އާދެ، އެހެންވީމަ މިރޭ މިހާރު ފެށުނީ ފާރިސް އެޗްކޭ. ފާރިސް. ފާރިސް އަތް އެއްލާފަ އިނީމަ. އެހެންވީމާ މިރޭ އެޓެންޑެންސް ބަލާނީ ކުޑަކޮށް މި ކުރިއަށް ގޮއްސަ. ދެން ރޭގަ އަޅުގަނޑުމެންނަށް ކިހާ ހިސާބަކުންތޯ ނިމުނީ؟ މެޗިން މޮޑެލް މި ނިންމާލެވުނީ. މެޗިގަން މޮޑެލް ނިންމާލެވުނީ. މޮޑެލް ނިންމާލެވުނީ. އެހެންވީމަ ހާވާޑް މޮޑެލް ފަށަންވީ ދެއްތޯ؟ ހާދަ ފާޑަކަށް ރޭ ސޯ. އާދެ. ވަރަށް ބިރުވެރި އަޑެއް އިވެނީ. ނީވުނޭ ކީ އެއްޗެއް. އަޅުގަނޑު ދެންނެވީ. ކީ އެއްޗެއް ނީވުން. ކީ އެއްޗެއް ނީވުން. އާދެ. ހާވާޑް މޮޑެލް މިހާރު ފަށަންވީ ދެއްތޯ؟ ފަށަންވީ. އާދެ. އާދެ. ބިރުވެރި އަޑެކޭ ތި ވިދާޅުވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު އަޑު އަނެއްކާ ބިރުވެރިތޯ؟ ވަރަށް ދިގުލާ، ވަރަށް އެހެން ކަމެއް. ވަރަށް ބިރުވެރިކޮށް އަޅުގަނޑަށް އަންނަނީ. ކިހިނެއްބާ ވާނީ؟ އަޅުގަނޑު މައްސަލައެއް ބާ އަނެއްކާ. އެއީ އަނެއްކާ ކިހިނެއް އެ ވަނީ؟ ރޭންޖު ދަށީ ހަމަ. ރޭންޖު ދަށީ ދެއްތޯ؟ ރޭންޖު. އާދެ، ވަރަށް ދަށްކޮށް އުޅެނީ މިރޭ. އެހެންވީމަ މިހާރު އިންޓަނެޓް ގޮތަކަށް ބޮޑަށް. މިހާރު ކިހިނެއްތޯ؟ މިހާރު ރަނގަޅު. އާދެ. އާދެ. އެހެންވީމާ ހިންގަވާ ފަށަން. އާދެ. ހަމަ މި ހާވާޑް މޮޑެލްގަ ފަށަންވީ. އެހެންވީމާ، ކޮބާ ވިއްސާރަ ކިހިނެއްތޯ ހުރިހާ ބޭފުޅުންގެ މި ހިސާބުތަކަށް؟ މައްޗަށް ރަނގަޅު މިހިރަ. ހައްދުމައްޗަށް ރަނގަޅު ދެއްތޯ؟ އާދެ. އަޅުގަނޑުމެންނަށް ވަރަށް ވިއްސާރަކޮށް އުޅެނީ. ބައެއް ހިސާބުތަކަށް ވަރަށް ބޮޑަށް ވިއްސާރަކޮށް. އެހެންވީމަ، އާދެ. ހާވާޑް މޮޑެލް މީގަ މި ވާގޮތަކީ، މި އަސްލުގަ މި ހާވާޑް ޔުނިވަރސިޓީ، މި ޔުނިވަރސިޓީގެ ބޭފުޅުން ތައްޔާރު ކުރައްވާފަ މޮޑެލްއެއް. އެއީ 1984 ވަނަ އަހަރު. ދެން މީގަ މި އަސްލުގަ މޮޑެލްގަ މި ބުނަނީ އަސްލު މުއައްސަސާއާ ގުޅުން ހުންނަ އެންމެހާ ހުރިހާ ފަރާތްތަކަށް މި މޮޑެލް ރިއާޔަތް ކުރާނެ. މުއައްސަސާއާ ގުޅުން ހުންނަ ހުރިހާ ސްޓޭކްހޯލްޑަރުންނަށް، ހުރިހާ ހިއްސާދާރުންނަށް މި މޮޑެލް ރިއާޔަތް ކުރޭ. މި ފަރާތްތަކުގެ ތެރޭގަ މިސާލަކަށް މުއައްސަސާގެ މުވައްޒަފުންނާ، ސަރުކާރާ، އެ ކޮމިއުނިޓީގެ، އެ މުޖްތަމައެއްގަ ދިރިއުޅޭ މީހުންނާ، އެ ހުރިހާ ކަމެއް ވެސް ހިމެނޭނެ. އެ ހުރިހާ އެންމެންނަކީ ވެސް އަސްލުގަ އެ މުއައްސަސާގެ މި ކަންތައްތައް ހިއްސާ ކުރާ މީހުންގެ ގޮތުގަ މި ތިބެނީ. ފަރާތްތަކުގެ ގޮތުގަ މި ތިބެނީ. ދެން މި މޮޑެލް މިގޮތަށް މުއައްސަސާއިން، މުއައްސަސާގެ އެންމެހާ ހިއްސާދާރުން ފާހަގަކޮށް ކަންކަމުގައި ބައިވެރިކުރާތީ، މި މޮޑެލް ބެލެވިފަ އޮންނަނީ ނިއޯ ޕްލޫރަލިސްޓް މޮޑެލްއެއް ގޮތުގަ، ނިއޯ ޕްލޫރަލިސްޓް މޮޑެލްއެއް ގޮތުގަ. ޕްލޫރަލިސްޓްގަ ވާގޮތަކީ އެއްކަލަ މި ނިއޯއަކީ ނިއު، އާ. ދެން ވަރަށް މި ތަފާތު ކަންތައްތަކެއް، މި ޕްލޫރަލްއަކީ އަޅުގަނޑަށް ކިޔަން ތަންކޮޅެއް އުނދަގޫ. ކޮންމެސް ބޭފުޅަކު އެބަ ލިޔުއްވާ، ހުރައްސަވާ އަނެކެތި މި. އާދެ. އެހެންވީމަ، މި މޮޑެލްއިން ވަރަށް ބޮޑަށް މުވައްޒަފުންގެ ލާބަޔާ، މަންފާޔާ ކަންތައްތަކެއް އެބަ ވިސްނާ. ރޭގަ އަޅުގަނޑުމެން ކިޔެވީ މިޗިގަން މޮޑެލް ނޫނީ މެޗިން މޮޑެލް. އެ މޮޑެލްއާ މި މޮޑެލްއާ މީ ވަރަށް ތަފާތު ދެ މޮޑެލްއެއް. ރޭގަ އަޅުގަނޑުމެން ފުރަތަމަ ކިޔެވީ ހާޑް HRM ޕްރޮސެސް މި އެޕްރޯޗެސް، ދެން ސޮފްޓް HRM ޕްރޮސެސް އެޕްރޯޗެސް. ދެން އެ ދެ ދެބަޔަށް އަސްލުގަ ފެތޭ ދެ މޮޑެލް މި ދެ މޮޑެލްއަކީ. ރޭގަ ކިޔެވި މިޝިގަން މޮޑެލްއާ މި ހާވާޑް މޮޑެލްއާ ތަފާތު ދެ ކޮޅެއްގަ މި ސްޕެކްޓްރަމް އަޅުގަނޑުމެން މި މިސާލަކަށް މި ކޯޗެއްތޯ އަޅުގަނޑުމެން ކިޔާނެ، މިގޮތަށް މި މިސާލަކަށް މި ސްޕެކްޓްރަމްއެއް ހަދާލާ ކަމަށް ވަންޏާ މީގެ ދެ ކޮޅުގަ މި އިންނާނެ ހާވާޑް މޮޑެލްއާ މިޗިގަން މޮޑެލްއާ. ސޯ، ކޯޗެއްގެ ދެކޮޅުގަ އިންނަނީ މި ދޭތި އިންނަން ޖެހޭނެ. މިހާރު މި ސްޕެކްޓްރަމެއް މި ހަދަނީ، ސްޕެކްޓްރަމަކީ އަސްލުގަ ކީކޭދޯ ދަންނަވާނީ މި ނަމްބަ ލައިން މި ހަދަނީ ނޫންތޯ؟ ނަމްބަ ލައިން. ނަމްބަ ލައިން ވެސް އަސްލުގަ މި އެއީ ސްޕެކްޓްރަމެއް. ނަމްބަ ލައިންއަކީ ވެސް. ވާހަކައަކީ މި ކަމުގެ ދެކޮޅޭ މި ކަމުގެ ދެކޮޅުގަ އޮންނަ އެއްޗެކޭ، އަނެކީ ދެ މޮޑެލް ދަތުރުކުރަނީ ދެ މަގުންނޭ ދޮއްތަ؟ އާދެ، މުޅިން ވާހަކައަކީ އިދިކޮޅު ދެ މޮޑެލްއޭ، އިދިކޮޅޭ މި ދެންނެވީ މި ކޮންމެ، މި ދެ މޮޑެލްއަކީ ވެސް HRM މޮޑެލްތައް. އެހެންނަމަވެސް މި މުޅިން ދެ މިސްރާބަކަށް މި ދެ މޮޑެލްގެ މި ދަތުރު މި ކުރަނީ، މި ކަންތައްތައް މި ހުންނަނީ މުޅިން ދެ ގޮތަކަށް ދެ ވައްޓަފާޅިއަކަށް މި ހުންނަނީ. އެކެއްޗަކީ ސޮފްޓް HRM އެޕްރޯޗެސް، އަނެކެއްޗަކީ ހާޑް HRM އެޕްރޯޗެސް. އެއީ. ދެން އެހެންވީމަ މި ކޮންމެސް ބޭފުޅަކު މި ސްކްރީންގަ އެބަހުރި ކުރައްސަވާފަ. ދެން އެ ބޭފުޅާ ނުފޮހެނީސް އަޅުގަނޑަކަށް މި ނުމެއް ފޮހެވޭ. އާދެ، ދެން މި މޮޑެލްއަކީ ވަރަށް ބޮޑަށް މުވައްޒަފުންގެ ލާބަޔާ މަންފާޔަށް ވިސްނާ މޮޑެލްއެއް. އެއީ މުވައްޒަފުންނަކީ އަސްލުގަ މުއައްސަސާގެ ހުރިހާ ބައިވެރިންނެކޭ އެއްފަދައިން، ބައިވެރިންނޭ މި ކިޔަނީ މި ހުރިހާ ވަސީލަތެކޭ އެއްފަދައިން މުއައްސަސާގެ ކަންކަން ހާސިލް ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރާ ބައެއް. އެހެންވީމަ، މި އަސްލުގަ މި މުއައްސަސާގެ ހުރިހާ ބައިވެރިން ބޭނުން ކޮށްގެން މި މޮޑެލްގެ އިސްކަން ދެނީ އެއްކަލަ ބިޒްނަސް ސްޓްރެޓެޖީ ހެދުމަށް. ސްޓްރެޓެޖީ ހެދުމަކީ ހަގީގަތުގަ މި ހާސިލް ކުރާނެ ކަންތައްތަކެއް ކަނޑައަޅާފަ، އެ ކަންތައްތައް ހާސިލް ކުރަން ކުރާނެ ކަންތައްތަކެއް، އެ މި ކުރާނެ، މި ކަންތައްތައް ކުރާނެ ކޮން ދުވަހެއްގަ ކިހިނެއް، ކޮން ބައެއް، ކޮން ރިސޯސެއް ބޭނުންކޮށްގެން ކިހިނެއްކަމަށް އެ ކަންކަން ކަނޑައެޅުން އަސްލުގަ ސްޓްރެޓެޖީ ކަނޑައެޅުމަކީ. އެ ސްޓްރެޓެޖީ އިސްތިރާޖު ކަނޑައެޅުމުގަ ހަގީގަތުގަ އިސްކަން ދެނީ އެ މުއައްސަސާގެ ހުރިހާ މި މުވައްޒަފުން ބޭނުން ކޮށްގެން، ބައިވެރި ކޮށްގެން އެކަން ކުރަން. އެހެންވީމަ މި މޮޑެލްއިން އަންގާދެނީ އަސްލުގަ މުއައްސަސާގެ އިންސާނީ ވަސީލަތަކީ މުއައްސަސާގެ ކުރިއެރުމަށް މުހިއްމު އަދި އެ މުއައްސަސާގެ އެންމެ އަގުބޮޑު ރައުސުލްމާލުކަން. އެއީ ރޭގަ އަޅުގަނޑުމެން މި ކީ މޮޑެލްއަކީ މިޗިގަން މޮޑެލް. މި މޮޑެލްގަ މި އޮންނަނީ އެއްކަލަ ޕަރފޯމެންސް ހުރިހާ އެއްޗަކީ ވެސް. ޕަރފޯމެންސް ހުރިހާ އެއްޗަކީ ވެސް. އެ ޕަރފޯމެންސް މި ޕަރފޯމެންސަށް އަސަރު ކުރާ ކޮންމެ ކަމަކީ ހަގީގަތުގަ އެ ވާހަކައަކީ އެ މުއައްސަސާއަކުން އެ HRMގަ ނޫނީ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގަ އެ ބަލާނެ ކަންތައްތައް. ޕަރފޯމެންސް ރަނގަޅުކުރުން މީގެ މާނަޔަކީ ނަތީޖާ ހާސިލް ކުރުން. އެއީ އޮންނާނީ ކަނޑައަޅާފަ މި ވާހަކައަކީ ހާސިލް ކުރާނެ ނަތީޖާތަކެއް ކަނޑައަޅާފަ އޮންނާނެ. އެ ނަތީޖާ ހާސިލް ކުރަން ވެގެން މީހުން ނަގަނީ. އެހެންވީމަ، އެމީހުންގެ ބޭނުމަކީ އެ ނަތީޖާ ހާސިލް ކުރުން. އެހެންވީމަ، އެގޮތަށް މި މިޗިގަން މޮޑެލްގަ މި އޮންނަނީ. އެހެންނަމަވެސް، މީގަ މި ވިސްނަނީ ހަގީގަތުގަ މީހުންނޭ ހުރިހާ ކަމެއް ކުރަން ތިބޭނީ. އެހެންވީމަ މީހުން ރަނގަޅަށް ތިބިއްޔާ، މި ހިތްހަމަޖެހިގެން ތިބިއްޔާ، އެމީހުންގެ ޕްރޮޑަކްޓިވިޓީ، އެމީހުންގެ އުފެއްދުންތެރިކަން މަތިވާނެ. އެހެން ވެއްޖިއްޔާ، މި ވާހަކައަކީ މުއައްސަސާގެ ނަތީޖާ، މުއައްސަސާއިން ކަނޑައަޅާފަ ހުންނަ ލަނޑުދަނޑިތައް ހާސިލް ކުރަން ފަސޭހަވާނެ. ދެން މި އިންސާނީ ވަސީލަތުގެ ނިޒާމް، މި ހާވަޑް މޮޑެލް ކަނޑައަޅާފަ އޮންނަ އިންސާނީ ވަސީލަތުގެ ނިޒާމް، މި ސިންދަފާތު ކުރެވިފައިވާ މި އަސްލުގަ މި ލަފްޒަކީ ދިވެހި ބަހުން މި ކިޔާ ލަފްޒު މި މިހާރު ޑައިވަރސިފިކޭޝަންއަށް، ޑައިވަރސިފައި ކުރުމަށް ޑައިވަރސިފިކޭޝަންއަށް ބޭނުންކުރާ ދިވެހި ލަފްޒު މި. އެ މާނަޔަކީ ހަމަ ކަލަ ޑައިވަރސިފައި ކުރެވިފައިވާ އެޗްއާރްގެ މި އިންސާނީ ވަސީލަތުގެ ހިމެނޭ ވަރަށް ގިނަ ކަންކަމަކީ މިހެން ވަރަށް ބޮޑަށް ޑައިވަރސިފައި، ސިންދަފާތު މާނަޔަކީ ބައިބަޔަށް ބެހިފަ ވަރަށް ގިނަ ބައިބަޔަށް ބަހާލެވިފަ ހުންނަ ކަންކަމެއް، ވަރަށް ގިނަ ދިމަދިމާލަށް ދަތުރުކުރާ ކަންކަމެއް. އެ ހުރިހާ ކަމެއް އެއްކޮށް، އެ ހުރިހާ ކަމެއް ޖުމްލަ ގޮތެއްގަ މައިގަނޑު ހަތަރު ބަޔަކަށް ބަހާލެވިދާނެ ކަމަށް މި ހާވަޑް މޮޑެލްގަ މި ބުނަނީ. މި ހުރިހާ ކަމަކީ މައިގަނޑު ހަތަރު ބައެއްގެ މައްޗަށް ބަހާލެވޭނެ ކަންކަން ކަމަށް. އެމަ އެއްކަމަކީ މުވައްޒަފުންނަށް އޮންނަ ނުފޫޒު، އެމްޕްލޯއީ އިންފްލުއެންސް. މުވައްޒަފުން އޮންނަ ނުފޫޒު. އޭގަ މި ހިމެނެނީ އެމީހުންގެ އިޚްތިޔާރުތަކާ، އެމީހުންގެ ޒިންމާތަކާ، އަދި އެމީހުންނަށް ލިބިދޭ ބާރުތަކާ، އެކަންކަން އެކި މުވައްޒަފުންގެ މެދުގަ ބެހިގެންދާ ގޮތް އެއީ. މުވައްޒަފުންނަށް އޮންނަ ނުފޫޒު އެއީ އެމްޕްލޯއީ އިންފްލުއެންސްގެ ތެރޭގަ މި ހިމެނެނީ އެމީހުންނަށް ލިބިގެންވާ އިޚްތިޔާރުތަކާ، އެމީހުންނާ ހަވާލުކުރެވޭ ޒިންމާތަކާ، އެމީހުންނަށް ލިބިދޭ ބާރުތަކާ، އެމީހުންނަށް ލިބިދޭ އިމްތިޔާޒުތަކާ، އެ ހުރިހާ ކަމަށް މުވައްޒަފުންގެ ތެރޭގަ އެކި އެކި މުވައްޒަފުންގެ މެދުގަ ބެހިގެން ދާ ގޮތް. ދެން އޮންނަނީ ހިއުމަން ރިސޯސް ފްލޯ ކިޔާ އެއްޗެއް. އެއީ އިންސާނީ ވަސީލަތް ދައުރުވާ ގޮތް. އިންސާނީ ވަސީލަތް ވާހަކަޔަކީ މުއައްސަސާއަށް އެ އަންނަ ގޮތާ، މާނަޔަކީ މީހުން ނަގާ ގޮތާ، އެތެރޭގަ ދައުރުވާ ގޮތްގޮތާ، މާނަޔަކީ އެއް މަގާމުން އަނެއް މަގާމަށް ދިޔުން، އެ މަސައްކަތްތައް ހަވާލުކުރުން، އެއް ސެކްޝަނުން އަނެއް ސެކްޝަނަށް ބަދަލުވުން، އެކަހަލަ ކަންކަމާ، އަދި އެ މީހުން ބޭރުވާ ގޮތް. މާނަޔަކީ މި އެމީހުން ކަނޑާ ކަމަށް ވަންޏާ، އެމީހުން ވަޒީފާއިން ވަކިކުރުން، ނޫނީ ވަޒީފާއިން ވަކިވުން، އެ ކަހަލަ އެ ކަންތައްތައް މި އޮންނަނީ. ދެން މި އޮންނަނީ ރިވޯޑް ސިސްޓަމް. މާނަޔަކީ އިނާޔަތުގެ ނިޒާމް. މި ނިޒާމަކީ އަސްލުގަ މުވައްޒަފުންނަށް އެމީހުންނަށް ލިބޭ އެކަލަ އިންޓްރިންސިކް އަދި ހަމަ އެއާއެކީގަ އާދެ. މި އިންޓްރިންސިކް ހަމަ އެއާއެކީގަ އެކްސްޓްރިންސިކް އިނާޔަތްތައް ދިނުމާ ބެހޭ، ރިވޯޑްތައް ދިނުމާ ބެހޭ. އިންޓްރިންސިކަކީ އަސްލުގަ މީހާ އިތުރު ނުފޫޒެއް ނެތި، އެމީހާގެ އަމިއްލަ ނަފްސުން އަމިއްލަޔަށް އެމީހާޔަށް މި ވާހަކަޔަކީ އެމީހާ ޑިސައިޑް ކުރާ ކަންތައްތަކެއް. މިސާލަކަށް ބަލަމާ ހިނގާ މި މެޓައެއް ދިނުން އެއީ އެކްސްޓްރިންސިކް ކަމެއް. އެހެންނަމަވެސް، އަމިއްލަޔަށް ވިސްނިގެން އެ ކަމެއް ކުރުން އެއީ އިންޓްރިންސިކް ކަމެއް. އެހެންވީމަ ސާފުވޭތޯ އަސްލު އިންޓްރިންސިކާ އެކްސްޓްރިންސިކާ އެ ދޭތީގެ ތަފާތު؟ މިސާލަކަށް ކުއްޖަކު ގެންގުޅޭ އިރުގަ ހަގީގަތުގަ މި އެ ކުއްޖާ ލައްވާ ކަމެއް ކުރުވަން ވެގެން ނޫނީ ފިލާވަޅު، މިސާލަކަށް ފިލާވަޅު ކިޔަން ވެގެން އެ ކުއްޖާޔަށް މިދެނީ މި ޗޮކްލެޓެއް ދޭނަމޭ ނޫނީ ހަދިޔާއެއް ދޭނަމޭ، ފިލާވަޅު ކިޔަން މިގަޑީގަ ފިލާވަޅު ކިޔަން އިށީނދެއްޖިއްޔާ. ނޫނިއްޔާ މިއަދު ދުއްވާލަން ދާނަމޭ މި 2ން 3ކާ، 2ން 4ކާ ދޭތެރޭގަ ފިލާވަޅުތައް ހަދާ ކަމަށް ވަންޏާ މި އޭގެ ފަހުން 4 ގަޑި ބައިގަ ދުއްވާލަން ގެންދާނަމޭ. އެއީ އެކްސްޓްރިންސިކް ކަމެއް. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އެކަން ބޭނުންވެގެން އެކަލަ ކުއްޖާ ފިލާވަޅުތައް ހަދާނެ ނޫނީ ކިޔަން ފަށާނެ. އެހެންނަމަވެސް އެ ކުއްޖާ މިސާލަކަށް ވިސްނާދިނީ ފިލާވަޅުތައް މި މުޠާލިޢާ ކުރުމަކީ އެ މުހިއްމު ކަމެއްކަމާ، އެކަމުގެ މުހިއްމުކަމާ، އެކަމުގެ ފައިދާތަކާ އެއްޗިހި ވިސްނާދިނީ ކުއްޖާ. ވިސްނާދިނީމަ އެ ކުއްޖާ ވާހަކައަކީ ބޭނުންވެގެން އަމިއްލައަށް ބޭނުންވި އެ ވަނީ ވަކި ގަޑީގަ މި ފިލާވަޅުތައް ހަދަން. އެހެން ވެއްޖިއްޔާ އެއީ އިންޓްރިންސިކް ކަމެއް. އެއީ ތަފާތަކީ. ވާކީ ރިވޯޑް ސިސްޓަމް ވެސް މި އޮންނަނީ އެގޮތަށް. މި އިނާޔަތް ދިނުމުގެ ނިޒާމްތައް ވެސް މި އޮންނަނީ އިންޓްރިންސިކް އިނާޔަތްތަކާ، އެކްސްޓްރިންސިކް އިނާޔަތްތަކާ، ރިވޯޑްތަކާ އެއްޗިހި މި އޮންނަނީ. އެހެންވީމަ މި ސާފް ވޭތޯ މި ދަންނަވާ ވާހަކަ؟ ލައްބަ ސާ. އާދެ. އެހެންވީމާ، ދެން މި އޮންނަނީ ތިންވަނަ ބަޔަކަށް މި އޮންނަނީ މި ފުރަތަމަ، އާދެ. ފުރަތަމަ ބަޔަކީ މުވައްޒަފުން އޮންނަ، ނަން އޮންނަ ނުފޫޒު. ދެވަނަ ބަޔަކީ އިންސާނީ ވަސީލަތް ދައުރުވާ ގޮތް. ތިންވަނަ ބަޔަކީ އިނާޔަތުގެ ނިޒާމް. ހަތަރުވަނަ ބަޔަކީ، ވާހަކައަކީ މަސައްކަތުގެ ނިޒާމް. ދެން މި މޮޑެލްގަ މި ވާގޮތަކީ، މި މޮޑެލްގަ ބާރު މި އަޅަނީ އެއްކަލަ އިނާޔަތްތައް ދިނުމަށް ރިވޯޑް ސިސްޓަމް ވެސް މި ގާއިމު ކުރާއިރުގަ މި މުވައްޒަފުން ބައިވެރި ކޮށްގެން އެކަންކަން ކުރަން. ހަމަ މެނޭޖްމަންޓުން ކަނޑައަޅަން މިކަން ކުރީމަ މިވަނީ ކަމެއް ކޮށްފިއްޔާ އެ މުވައްޒަފަކަށް މި އެއްޗެއް ލިބޭނެ، މިކަހަލަ ކަންތައް އިނާޔަތްތަކެއް ލިބިދާނެ. އެއާ ޚިލާފަށް މުވައްޒަފުން ބައިވެރި ކޮށްގެން އެމީހުންގެ ވިސްނުން ހުންނަނީ ކޮން ދިމަދިމާލަކަށްތޯ، ކޮންކަހަލަ ގޮތަކަށްތޯ ބަލައިގެން އެމީހުން ބައިވެރި ކޮށްގެން މި ރިވޯޑް ސިސްޓަމް ވެސް ކަނޑައެޅުމަށް މި މޮޑެލް ބާރު މި އަޅަނީ. ދެން ހަތަރުވަނަ ކަމަކަށް މި އޮންނަނީ މަސައްކަތުގެ ނިޒާމް، ވޯކް ސިސްޓަމް. މަސައްކަތްތައް މީގަ މި އޮންނަނީ މަސައްކަތްތައް ރަނގަޅަށް ހަރުދަނާކަމާ އެކީ އެފިޝަންޓްކޮށް، އެފިޝަންޓް އަދި އިފެކްޓިވްކޮށް. އެފިޝަންޓް ވުމަކީ އަސްލުގަ ހޭދަވާ ވަގުތު މަދުވެފަ ޚަރަދު ކުޑަކޮށް ރަނގަޅަށް މަސައްކަތް ކުރުން. އިފެކްޓިވް ވުމަކީ އެ ކުރާ މަސައްކަތެއްގެ ނަތީޖާ ރަނގަޅުވުން. އެމަ އެގޮތަށް މަސައްކަތްތައް ހަރުދަނާކަމާ ރަނގަޅަށް އެކީގަ ރަނގަޅަށް ކުރުމަށްޓަކާ މީހުންނާ ކުރެވޭ މުއާމަލާތްތަކާ، މި އެ މަސައްކަތުގެ ނިޒާމުގެ ތެރޭގަ ހިނގޭ ހަރަކާތްތަކާ، އަދި ފަންނިއްޔާތު. ފަންނިއްޔާތަކީ ދިވެހި ބަހުން މިހާރު ޓެކްނޮލޮޖީއަށް މި ކިޔަނީ ފަންނިއްޔާތު. ފަންނިއްޔާތު، ޓެކްނޮލޮޖީ، މި ހުރިހާ ކަމެއް ތަރުތީބު ވެފަވާ، މި އެރޭންޖް ވެފަވާ ނިޒާމް. އެހެންވީމަ، އެ މަސައްކަތުގެ ނިޒާމް. އެހެންވީމަ، އެ ހަތަރު ބައިގެ ތެރެއިން އަސްލުގަ ހަތަރު މައިގަނޑު މި ބަޔަށް މި ބަހާލެވެނީ މި އިންސާނީ ވަސީލަތުގެ ހުރިހާ ކަމެއް މި ބަހާލަނީ މި މައިގަނޑު ހަތަރު ބަޔަށް. މައިގަނޑު ހަތަރު ބަޔަކީ އެހެންވީމަ، މި ހާވަޑް މޮޑެލްގެ ހިމެނޭ މައިގަނޑު ހަތަރު ބަޔަކީ މުވައްޒަފުންނަށް އޮންނަ ނުފޫޒު، އިންސާނީ ވަސީލަތް ދައުރުވާ ގޮތް، އިނާޔަތުގެ ނިޒާމް، މަސައްކަތުގެ ނިޒާމް، މި ހަތަރު ބައި. އިތުރު ސުވާލެއް އެބައޮތްތޯ މިއާ ބެހޭ ގޮތުން؟ ސޯ، ކޮންތަނެއްގަ ތި ކީ؟ އަޅުގަނޑަކަށް ނުފެނޭ ތި އެއްޗެއް. މީ ހަމަ މީގަ ހުރި އެއްޗެއް މީގެ. ކިހިނެއްބާ މިވީ ދޯ؟ ކީއްތޯ؟ ކިހިނެއްބާވޭ މިވީ؟ އަޅުގަނޑު ސަމީ މި ބަލަނީ. އެއީ ކޮންތަނެއްތޯ ތި ބައްލަވަނީ މިހާރު؟ އަޅުގަނޑު މި ބަލަނީ ސްޓަޑީ ގައިޑް. ދާދި އެކައްޗެއްވިޔާ ކިޔަނީ އެހެންވީމަ މި ބަލަނީ. ދެއްތޯ؟ އާދެ، މިހާރު މި ސްޓަޑީ ގައިޑުގަ މި މޮޑެލްތަކުގަ މި މޮޑެލްތައް ކިޔާދޭއިރުގަ ސްޓަޑީ ގައިޑުގަ ނެތް ބައެއް ބައިތައް މީގަ ހިމެނޭނެ. އިނގޭތޯ؟ މި ހުރިހާ އެއްޗަކީ ސްޓަޑީ ގައިޑުގަ ނުހުންނަ. އެހެންވީމަ މި، އާދެ، އެހެންވީމަ މި ބައި ސްޓަޑީ ގައިޑުގަ ނޯންނާނެ. އެއީ މި ސްޓަޑީ ގައިޑުގަ ހުރީ ތަންކޮޅެއް މި ޖުމްލަ ގޮތެއްގަ މޮޑެލް، އާދެ، މޮޑެލްއާ ބެހޭ ގޮތުން ދެން އަޅުގަނޑަކަށް މާބޮޑު އެއްޗެއް އެޔަކުންނެއް ދޭހައެއް ނުވޭ. އެ ސްޓަޑީ ގައިޑުގަ މޮޑެލްތައް ލިޔެފަ ހުރި ގޮތުން އަސްލުގަ ކިޔާލާއިރަކު. އެހެންވީމަ ހަގީގަތުގަ އެ ތަންކޮޅެއް ދޭހަވާ ގޮތަށް މޮޑެލްއަކީ ކީއްކުރަން ކޮންކަމެއް ހާސިލް ކުރަން ބޭނުން ކުރާ މޮޑެލްއެއްކަން، އޭގެ މޮޑެލްގެ ހިމެނޭ ބައިތަކަކީ ކޮބައިކަން އެ ކަންތައްތައް އަސްލުގަ ކިޔާ ދިނީމަ ކަންނޭނގެ އަޅުގަނޑަށް މި ފަސޭހައީ އެގޮތަށް ކިޔާދެވުނީމަ. އެހެންވީމަ އެ ބައިތައް ހިމަނާފަ މިހިރީ. މި އުއްމީދު ކުރަނީ އަސްލުގަ މި ސްޓަޑީ ގައިޑުގަ އެ ލިޔެފަ އޮތް އެއްޗަކަށް ވުރެ މީތި މިގޮތް ފަސޭހަވާނެ ކަމަށް. އެހެންވީމަ، ދެން މީތި އަސްލުގަ، މި ލެކްޗަރ ނޫނިއްޔާ މި ކްލާސް ނިމުނީމަ ދެން ސްޓަޑީ ގައިޑް މިސާލަކަށް ކިޔާލީމަ، ވަރަށް ފަސޭހަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެންވެގެން އިތުރު ބައި، މި ބައި ހިމަނާފަ މިހިރީ. އާދެ، މީތި އޮންނާނެ މީ ރޭގަ، ހީވަނީ މިހާރު މޫޑުލްގަ އިންނާނެހެން މީތި، މީ ޕްރެޒެންޓޭޝަން. އެހެންނަމަވެސް މިޔަން މިރޭ މި ހާވަޑް މޮޑެލްގެ ފަހުން މި އަންނަ ބައިތަކެއް އަދި ނޯންނާނެ މޫޑުލްގައި. އެމަ ސާފުވެއްޖެތޯ؟ އާދެ. އާދެ. އެހެންވީމަ، މިހާރު މި ތިނެސްކަން މި އޮތީ އަސްލުގަ މި ނިޒާމު ރޭވިފަ އޮންނަ ގޮތް، މި ހާވަޑް މޮޑެލްގަ މި ބުނާ އިންސާނީ ވަސީލަތުގެ ހިއުމަން ރިސޯސް ސިސްޓަމް ރޭވިފަ އޮންނަ ގޮތް. އެކެއްޗަކީ މި ހަތަރު ބައި މި އޮންނަނީ. އިނގޭތޯ؟ އެމްޕްލޯއީ އިންފްލުއެންސް، މުވައްޒަފުންގެ ނުފޫޒުތައް، ދެން ހިއުމަން ރިސޯސް ފްލޯ، އިންސާނީ ވަސީލަތް ދައުރުވާ ގޮތް، ދެން ރިވޯޑްސް، ތަފާތު އިނާޔަތްތަކާ، ދެން މި އޮންނަނީ ވަރކް ސިސްޓަމް. އެމަ މި އެމްޕްލޯއީ، މީގެ މާނަޔަކީ އަސްލު ހަގީގަތުގަ މި އެމްޕްލޯއީ މުވައްޒަފުން މި ހުރިހާ ކަމަކަށް މަސައްކަތްކުރާ ގޮތަށް އެމީހުންނަށް ލިބޭ އިނާޔަތްތައް ހަމަޖެހުމުގަ، އެ ވާހަކަޔަކީ މި މީހުން ނެގުމާ، މީހުން ޕްރޮމޯޓް ކުރުމާ، އެއްތަނުން އަނެއްތަނަށް ބަދަލު ކުރުމާ، އެ ހުރިހާ ކަމަކަށް މި ކަންކަމަށް ހަމަ އެއްކަލަ އެމްޕްލޯއީ މުވައްޒަފުންގެ ނުފޫޒު އެބައޮވޭ މި ހުރިހާ ކަމަކަށް. އެ މުވައްޒަފުންނޭ މި ހުރިހާ ކަމެއްގެ ތެރޭގަ މި ހިމެނެނީ. އެހެންވީމަ، އެއްކަލަ ޕަރފޯމެންސް މުވައްޒަފުން މި އެ ކުރާ މަސައްކަތް، މި މުއައްސަސާއަކުން އެ ކުރާ މަސައްކަތް ހަގީގަތުގަ އޭގެ ނަތީޖާއާ ހަމަޔަށް މި ގެންދަނީ މުވައްޒަފުންނޭ. އެހެންވީމަ އެމީހުން އެބަ ބާރު ފޯރުވާ، އެމީހުންނާ ދޭތެރޭ އަމަލު ކުރެވޭ ގޮތަކުން ނޫނީ އެމީހުން ކުރާ މަސައްކަތުގެ ނަތީޖާއަކުން އެއްކަލަ މަސައްކަތުގެ ސިސްޓަމަށް، ނިޒާމަށް އެބަ އަސަރު ކުރުވައި. ރިވޯޑް ސިސްޓަމަށް އެބަ އަސަރު ކުރުވައި. އެމީހުންގެ މި ދައުރުވާ ގޮތަށް އެބަ އަސަރު ކުރުވައި. އެއީ މީގެ މި ދައްކާ ވާހަކައަކީ. ސާފުވެއްޖެތޯ؟ މިއަށް އިތުރު ސުވާލެއް އެއްޗެއް އެބައޮތްތޯ؟ މި ކޮންމެސް ބޭފުޅެއް ގެ މި ސްކްރީން މި އޮންނަނީ މަޑުކޮށްލަވާ. މިހާރު. އެވީ ކިހިނެއްތޯ؟ އެއީ މި ކަނޑާލީ ކޮންމެސް ވަރަކަށް މިހާރު މި ވާގޮތަކީ މީގަ އެބަ އޮވޭ، ސްކްރީންގަ އެބަ އޮވޭ މި އެއްޗެއް ދެ ރޮނގެއް ކުރެހިފަ. ކޮންމެސް ބޭފުޅެއްގެ ގަލަމުން ނޫނިއްޔާ އެއްޗަކުން ކުރެހިފަ. އެހެންވީމަ މީތި އަލުން ޖައްސަންވެގެން ކަނޑާލީ. އާދެ، މިހާރު ފެނޭތޯ؟ މިހާރު ފެންނަނީ. އާދެ. އެހެންވީމަ މިހާރު މި ވާހަކަޔަކީ މި ހިއުމަން ރިސޯސް ސިސްޓަމް މި އޮންނަ ގޮތް މި ހާވަޑް މޮޑެލްގަ. ދެން މި ހިއުމަން ރިސޯސް ޓެރިޓަރީ ޗާޓް މި ހާވަޑް މޮޑެލްގަ މި ބުނާ ގޮތަކީ އަސްލުގަ. މީގަ މި ބުނަނީ ހަގީގަތުގަ އެކި އެކި ސްޓޭކް ހޯލްޑަރސްތައް، އެކި އެކި ތަފާތު މި ކުރިން ވެސް ދެންނެވިންތާ މި ވާހަކަޔަކީ ސްޓޭކް ހޯލްޑަރެއްގެ ވާހަކަ، ހޯލްޑަރުންގެ ވާހަކަ. އެއީ މި މުވައްޒަފުންނާ، މެނޭޖްމަންޓާ، މި ސަރުކާރާ، މުޖްތަމަޢާ، އަނެއްކާ އޭގެ ތެރޭގަ ޔޫނިއަންސް، ޔޫނިއަންއަކީ ކޮބާތޯ؟ ލޭބަ ޔޫނިއަން ނޫނީ ޓްރޭޑް ޔޫނިއަން. އެސޯސިއޭޝަން. އެ އެސޯސިއޭޝަން ކަހަލަ ބައެއް. އެސޯސިއޭޝަން ކަހަލަ ބައެއް. އެހެންނަމަވެސް މުޅިއަކުން އެސޯސިއޭޝަނެއް ވެސް ނޫން. ދިވެހިރާއްޖޭގެ އަދި ގާނޫނީ ގޮތުން މި ޔޫނިއަން އުފައްދާނެ ވަކި ގާނޫނެއް އަސްލުގަ ނެތް. އެހެންވީމަ މި ޔޫނިއަން ހިންގާނެ ވަކި ގާނޫނީ ހަމައެއް ނެތް. އެކަމަކު ދިވެހިރާއްޖޭގެ އަދި ހިނގަނީ މި ޖަމުޢިއްޔާތައް، ޖަމުޢިއްޔާތަކާ ބެހޭ ގާނޫނުގެ ދަށުން ހިނގާ ޖަމުޢިއްޔާތަކެއް ހިނގަނީ. އެހެންވީމަ ޔޫނިއަންއެއްގެ ބާރުވެރިކަން އެމީހުންނަށް މާބޮޑަށް ލިބިފައެއް ނެތް ދިވެހިރާއްޖޭގެ. އެހެންވީމަ އަދި ދިވެހިރާއްޖޭގަ މި ޔޫނިއަން ކޮންސެޕްޓް ތަންކޮޅެއް ފަހަތުގަ މި އުޅެނީ. އެހެންވީމަ މި ވާގޮތަކީ ރާއްޖޭގަ އެބައޮވޭ ޓްރޭޑް ޔޫނިއަންސް، ޓްރޭޑް ޔޫނިއަން ކިޔާ ބައެއްވެސް. އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެމީހުން ބޮޑަށް ވަކާލާތު މި ކުރަނީ ވިޔަފާރީގެ އެކި އެކި ކަންތަކާ ގުޅޭ ގޮތުންނޭ. ދެން އެމީހުން މި ބައެއް ފަހަރު މި ޓީވީއަށް އަރާ ނިއުސް ކޮންފަރެންސާ އެއްޗެހި ބާއްވާ ކަންތައްތައް ކުރާއިރުގަ ޓްރޭޑް ޔޫނިއަން އެމީހުންގެ ނަމަކަށް ކިޔަނީ މޯލްޑިވްސް ޓްރޭޑް ޔޫނިއަން. ދެން އެމީހުންގެ މި ހުންނަނީ ވިޔަފާރީގެ އެކި ކަންތައްތައް. އެހެންނަމަވެސް ޓްރޭޑް ޔޫނިއަންގެ މާނަޔަކީ ހަމަ ލޭބަ ޔޫނިއަން ނޫނީ ޓްރޭޑް ޔޫނިއަން އެއީ އެކައްޗެއް. މާނަޔަކީ އެއީ މި މުވައްޒަފުންތަކެއް ނޫނިއްޔާ މަސައްކަތް ކުރާ މީހުންތަކެއްގެ މައްޗަށް އުފެދިފަ އޮންނަ ޖަމިއްޔާއެއް، ޖަމާއަތެއް، ގްރޫޕެއް. އެމީހުންގެ މައިގަނޑު މަޤްޞަދަކީ އެ މަސައްކަތް ކުރާ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުން. އޭގެ ތެރޭގަ މި ހުންނަނީ އެންމެ ބޮޑު ކަމަކަށް މި އެ މީހުންގެ މުސާރަތައް ވަކި މިންވަރަކަށް ހިފެހެއްޓުމާ، މުސާރަ ބޮޑުކުރުމާ، އެމީހުންގެ ވަރކިން ކަންޑިޝަން، އެ މަސައްކަތްކުރާ މާހައުލުގަ ރަނގަޅު ގޮތްތައް އެމީހުންނަށް ފަހިކޮށްދިނުން. ދެން ހަމަ އެއާއެކީގަ އެއްކަލަ މަސައްކަތްތެރިންނާ ގުޅުންހުރި އެކި އެކި ގާނޫނުތައް ހެދޭއިރުގަ އެކަންކަމަށް މި އޭގެ ތެރޭގަ މަސައްކަތްތެރިންގެ ހައްގުތަކަށް ވަކާލާތުކޮށް އެ މީހުން ބޭނުންވާ ކަންތައް އޭގެ ތެރޭގަ ހިމެނޭ. ޕޮލިސީތައް އުފެދިގެން އަންނައިރު، ގާނޫނުތައް އުފެދިގެން އަންނައިރު، އެ މީހުން ބޭނުންވާ ކަންތައްތައް ހިމެނުން. ދެން ހަމަ އެއާއެކީގަ މި ޔޫނިއަންސްތަކުން މިހާރު ކުރާ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ މިސާލަކަށް ބައެއް ޔޫނިއަންތައް އެބަހުރި މި އެމީހުންގެ އަމިއްލަ ސްކޫލްތައް ހިންގާ، އަމިއްލަ ޕާކްތައް ހިންގާ، ނޫނީ އަމިއްލަ އެއްކަލަ މި ބަސް ދަތުރު އެމީހުންގެ މި ޓްރެވަލް އެޖެންސީތައް ހިންގާ މީހުން އެބަ ތިބި. އޭގެ ތެރޭގަ މިސާލަކަށް މި ބަސް ކުންފުނިތައް ހިންގާ މީހުން. މާނަޔަކީ އެމީހުން އެގޮތަށް ބަސް ކުންފުނި މިސާލަކަށް ޔޫނިއަންއަކުން ހިންގީމަ އެ އެއްކަމަކީ އެމީހުންނަށް ފައިސާ ލިބޭނެ، އާމްދަނީ ލިބޭނެ ގޮތެއް. އަނެއްކަމަކީ އެމީހުންގެ އެ ޔޫނިއަންގެ މެމްބަރުން ދަތުރުފަތުރު ކުރުމަށް އެ މި މަސައްކަތަށް ދިޔުމަށްޓަކާ، ގެއިން މަސައްކަތަށް ދިޔުމަށްޓަކާ އެއްކަލަ ދަތުރުފަތުރު ބަސް ކުންފުނިތަކުން އެ ބަސް ކުންފުނިން އެހީވާނެ. އެމީހުންނަށް، އެމީހުންގެ މެމްބަރުންނަށް ހިލޭ ނޫނިއްޔާ ކުޑަ އަގެއްގަ ދަތުރު ކުރެވޭ ގޮތް ވާނެ. ހަމަ އެގޮތަށް އެއްކަލަ ސްކޫލްތައް އެމީހުން ހިންގީމަ ވާނެ ގޮތަކީ އެމީހުންގެ މެމްބަރުންގެ ދަރިންނަށް ކުޑަ އަގެއްގަ ނޫނީ ހިލޭ ކިޔަވާދެވޭނެ ގޮތް ވާނެ. އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ވެސް އެބަހުރި އެމީހުން ކުރާ. ދެން މި ސްޓޭކް ހޯލްޑަރުންނަކީ މީ. ދެން މިތާގަ ސްޓޭކް ހޯލްޑަރ އަސްލުގަ ލިޔެފަ މިއޮތީ މީ އެހެން މީގަ ނުހިމެނޭ އެހެން ސްޓޭކް ހޯލްޑަރުން ވާހަކަ މީ. އެހެން މި ވާހަކައެއް މިތާގަ ހިމެނިފަ މިއޮތީ މެނޭޖްމަންޓް، އެމްޕްލޯއީސް، އެމްޕްލޯއީ ގްރޫޕް، ގަވަރންމަންޓްސް، ކޮމިއުނިޓީ، ޔޫނިއަންސް. މިތާގަ ނުހިމެނޭ އެހެނިހެން ތަފާތު މި ސްޓޭކް ހޯލްޑަރުން އެއީ މި ހުރިހާ އެންމެންނަކީ ވެސް އަސްލުގަ މި ހުރިހާ ސްޓޭކް ހޯލްޑަރުންނަކީ ވެސް މި މުއައްސަސާ ހިންގުމުގަ އެ މުއައްސަސާއަށް ނުފޫޒު ފޯރުވާ އެކި ގޮތްގޮތުން ބާރު ފޯރުވާނެ، އެކި އެކި ނުފޫޒުތައް ފޯރުވޭނެ މީހުން، ފަރާތްތައް. ދެން ހަމަ އެ މުއައްސަސާއެއް މިސާލަކަށް ނުފޫޒު ފޯރުވޭ ކަމަށް ވަންޏާ، އެ މުއައްސަސާގެ މި ހިއުމަން ރިސޯސް ނޫނީ އެ އިންސާނީ ވަސީލަތް ހިންގުމުގެ ކަންތައްތަކުގަ ވެސް އެ މީހުންގެ ނުފޫޒުތައް ހުންނާނެ. ދެން ހަމަ މިއާ އެކީގަ ދެން މި އޮންނަނީ ސިޗުއޭޝަނަލް ފެކްޓަރސް. ހާލަތު ނިޔާކުރާ ގޮތުން އުފެދޭ ކަންތައްތައް. މިސާލަކަށް ވޯކްފޯސް ކެރެކްޓަރިސްޓިކްސް. މި އެ ވޯކްފޯސް، މިސާލަކަށް އެ މަސައްކަތްކުރާ މީހުންގެ މި ހުންނަ މި ތަފާތު ސިފަތައް. މިސާލަކަށް ބަލަމާ ހިނގާ، މި މަސައްކަތްކުރާ އެވަރޭޖް މީހުންނަކީ، އެވަރޭޖް ގޮތެއްގަ މަސައްކަތްކުރާ މީހުންނަކީ، އެމީހުންގެ އުމުރަކީ ތަންކޮޅެއް ދޮށީ އުމުރުގެ މީހުންނޭ މަސައްކަތް ކުރަން މިއުޅެނީ. ނޫނިއްޔާ މަސައްކަތްތެރިންގެ އެވަރޭޖަކީ ވަރަށް ޒުވާން މަސައްކަތްތެރިންނޭ. ނޫނިއްޔާ އަންހެންވެރިންނޭ ގިނައިން މިއުޅެނީ. މިކަހަލަ މި ތަފާތު ސިފަތައް، މަސައްކަތްކުރާ މީހުންގެ މި ހުންނަ ތަފާތު ސިފަތައް، މަސައްކަތްތެރިންގެ، ވަކިވަކި މީހެއް ނޫން. މި ވޯކް ފޯސް މި ކިޔަނީ މުޅި މަސައްކަތްތެރި މި ވާހަކަ އާބާދީއަށް، މަސައްކަތްތެރި އާބާދީއަށް. އެހެންވީމަ މަސައްކަތްތެރި އާބާދީގަ މި ހުންނަ ސިފަތައް. ދެން އޮންނަނީ ބިޒްނަސް ސްޓްރެޓެޖީ ނޫނީ ކަންޑިޝަންސް، އެންޑް ކަންޑިޝަންސް. އެއީ ވިޔަފާރިގެ މި ތަފާތު އެއްކަލަ، މި ކުރިން މި ދެންނެވި އެއްކަލަ އިސްތިރާޖުތަކާ، އެ ވިޔަފާރީގެ މީގަ ދިމާވާ ތަފާތު ހާލަތްތަކާ އެ ކަންތައްތައް. ދެން މި އޮންނަނީ ލޭބަ މާކެޓް. ލޭބަ މާކެޓްގެ ތެރޭގަ ހިމެނޭ ބައެއް މި ޔޫނިއަންސްއަކީ ވެސް. އެހެންނަމަވެސް ލޭބަ މާކެޓަކީ ޔޫނިއަންއަށްވުރެ ބޮޑު ބައެއް. ދެން ޔޫނިއަންސް ހަމަ ދެން ޓާސްކް ޓެކްނޮލޮޖީ. ދެ ކަޅު ގަލަމާ، ދެ ޕާމަނެންޓް މާކަރާ، ދެ ކަޅު ގަލަމާ، ދެ ނޫ ގަލަމާ. އާދެ. ދެން މި އޮންނަނީ ގާނޫނުތަކާ، މުޖްތަމަޢުން ގަބޫލުކުރާ ހަމަތަކާ، މުޖްތަމަޢުގެ ތެރޭގަ ހިފެހެއްޓިފަ ހުންނަ އަގުތަކާ އެކަންކަން. މި ހުރިހާ ކަމަކީ، ވާހަކަޔަކީ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، މި އިންސާނީ ވަސީލަތް ހިންގުމުގެ ޕޮލިސީ ޗޮއިސްތަކާ، މި އެމީހުން އެ ކަނޑައަޅާ މި ޕޮލިސީތަކަށް މި ނުފޫޒު ފޯރުވޭނެ، އެކި ގޮތްގޮތުން ބާރު ފޯރުވޭނެ މީހުން ނޫނީ ފަރާތްތައް މި ހުންނަނީ. ދެން މި ދެ ވާހަކައިގެ މި ދެ ގްރޫޕް ވެސް އަސްލުގަ މި، އެއީ ހަމަ މި ދެ ގްރޫޕަކީ ވެސް އަސްލުގަ ސްޓޭކްހޯލްޑަރުންގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހިމެނިދާނެ. ދެން މީއްޗިތައް މި މީހުން މި މުއައްސަސާއެއްގެ އިންސާނީ ވަސީލަތް ހިންގުމުގެ އެ ޕޮލިސީތަކަށް މި ނުފޫޒު ފޯރުވާ ގޮތް ހުންނަނީ. ދެން އެ ނުފޫޒު މި ފޯރުވަނީ ހަގީގަތުގަ އެއްކަލަ މި ދެންނެވި، ކުރިން ދެންނެވި ހަތަރު ކަމަކަށް. މި ވޯކްފޯސް ސިސްޓަމާ، ހިއުމަން ރިސޯސް ފްލޯޔާ، ރިވޯޑް ސިސްޓަމާ، އެމްޕްލޯއީ އިންފްލުއެންސާ. އެމްޕްލޯއީ އިންފްލުއެންސް މިތާ މިއިނީ މުވައްޒަފުންގެ ނުފޫޒު، މުވައްޒަފުންނަށް ހުރި ނުފޫޒުތައް ނޫން، މުވައްޒަފުންގެ ދެން އިންސާނީ ވަސީލަތްތައް ދައުރުވާ ގޮތް، މި އިނާޔަތްތަކުގެ ނިޒާމް، މަސައްކަތްތަކުގެ ނިޒާމް. މިކަންކަން އަސްލުގަ ރޭވޭ ގޮތަކުން ހަގީގަތުގަ މި އައުޓްކަމްސްތަކަށް ނޫނީ ނަތީޖާތަކަށް އޭގެ ވާހަކައަކީ އެ ނުފޫޒު މި އަންނަނީ. ނަތީޖާތަކަށް މި އަސަރު ކުރަނީ ހަގީގަތުގަ މި ކަންތައްތަކުގެ ތެރެއިން. މި ކަންތައްތަކަށް މި އަސަރު މި ކުރަނީ މި ހުރި ސްޓޭކްހޯލްޑަރ އިންޓަރެސްޓާ ސިޗުއޭޝަނަލް ފެކްޓަރސްތަކުން. އެހެންވީމަ، މި އައުޓްކަމްސް ނޫނީ ނަތީޖާތަކަށް މި މުއައްސަސާއަކުން އެ ނެރެން ބޭނުންވާ ނަތީޖާތަކަށް އަސްލުގަ މި ހުންނަނީ، މި ނުފޫޒު މި އަންނަނީ، ބާރު ފޯރުވަނީ، އަސަރު ކުރަނީ މި ކަންތައްތަކަށް. ދެން އެ އައުޓްކަމްސްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ކޮމިޓްމަންޓް. މީގަ މި ހިމެނެނީ ހަތަރު ސީއެއް. އެ ކޮމިޓްމަންޓަކީ އަސްލުގަ މީހުން މަސައްކަތް މި ކީކޭތަ ދަންނަވާނީ، ދިވެހިން ކޮމިޓްމަންޓް ދަންނަވާނީ ކިހިނެއްތޯ؟ ވަރަށް ކޮމިޓެޑް މީހެކޭ، ވަރަށް ކޮމިޓްމަންޓް ރަނގަޅު މީހެކޭ. އެ މަސައްކަތް ކުރާ، އާދެ، ކަމާ ވެގެން، އެ ކަމާ ވެގެން މަސައްކަތް ކުރުން އެއީ ކޮމިޓްމަންޓަކީ. ވަރަށް ރަނގަޅަށް އެ ކަމެއްގެ ތެރޭގަ އުޅޭކަމަށް ވަންޏާ، އެ ކަމެއް ކުރާކަމަށް ވަންޏާ، ރަނގަޅަށް އެކަން ކުރުން އެއީ ކޮމިޓްމަންޓަކީ. ދެން ކޮމްޕީޓެންސް. ކޮމްޕީޓެންސަކީ އެއްކަލަ މި ގާބިލުކަން. ހަމަ އެއާއެކީ ކޮންގްރުއެންސް. ކޮންގްރުއެންސްގެ މާނަޔަކީ މި ވާހަކައަކީ މެނޭޖްމަންޓާ މި މުވައްޒަފުންނާ ދޭތެރޭ މި އޮންނަ މި އަސްލު ކޮމްޕެޓިބިލިޓީ އަޅުގަނޑުމެން މި ކިޔަނީ ކޮމްޕެޓިބިލިޓީ. އެއްކަލަ ޓެލީވާ މިންވަރު ނޫނީ ގުޅޭ މިންވަރު. މިސާލަކަށް ދެ މީހަކު އުޅޭ ކަމަށް ވަންޏާ، ބުނެފިދާނެ މި އެހާ ކޮމްޕެޓިބަލްއެއް ނޫނޭ މި ދެ މީހުންނަކާ. ނޫނީ އެހެން ދެ މީހުންނަށް މި ބުނެވިދާނެ ވަރަށް ކޮމްޕެޓިބަލްއޭ ދެ މީހުން. މާނަޔަކީ ވަރަށް ގުޅެޔޭ އެމީހުން ކުރާ މަސައްކަތްތަކުގަވެސް އެކަކު އަނެކަކަށް ބަރޯސާ ވެވެޔޭ، އެމީހުން އެކަކު އަނެކަކަށް މިސާލަކަށް އިރްޝާދު ދެޔޭ، އެ އިރްޝާދުތައް ބަލައިގަނެޔޭ. އެހެން ވެއްޖިއްޔާ އެއީ ކޮމްޕެޓިބަލް. އެހެން ނޫނިއްޔާ މިސާލަކަށް މި އެއްޗެކޭ ބުނާއިރަށް ރުޅިއައިއްސަ ނޫނިއްޔާ މި އެ ކަމެއް، ކަމެއް ބުނީމަ ނުކުރާ ކަމަށް އެއީ ކޮމްޕެޓިބަލް ނޫނީ ހަގީގަތުގަ. މި އަސްލުގަ މި ސާފުވޭތޯ މި އަޅުގަނޑު މި ދެންނެވޭ ގޮތުން ކޮންގްރުއެންސްގެ މާނަ؟ ކޮންގްރުއެންސަކީ އަސްލުގަ ކޮމްޕެޓިބަލް ވުން. ސުވާލެއް އެބައުޅޭތޯ، އުފެދޭތޯ؟ ހުރިހާ ބޭފުޅުން އަނެއްކާ. ސުވާލެއް އުފެދޭނީ ދެން އަސްލު ވާނުވާ އެނގެންތާ، ހަގީގަތު ވާނުވާ ނޭނގޭ މިރެއަކު. ހަގީގަތުގަ ވާނުވާ ނޭނގެ. އާދެ. މިހާރު ކޮން ހިސާބު، ކިހާ ހިސާބަކުން ވާނުވާ ނޭނގެ؟ މި އެއްގޮތަކަށް ވެސް ވާނުވާ ނޭނގެ. އެއްގޮތަކަށް ވާނުވާ ނޭނގެ މިރެއަކު. އެންދޯ. ފެތޭ ހަމަ. އެހެންވީމާ، މިހާރު މިހާ ހިސާބުން ވެސް ވާނުވާ ނޭނގެ. އަޅުގަނޑު މައްސަލައަކީ ކަންނޭނގެ، އެހެން މީހުންނަށް ގޮތެއް ނޭނގެ، އަޅުގަނޑު ވާހަކަ އަޅުގަނޑު ދެންނެވީ. މިހާ ހިސާބުން ވެސް ވާނުވާ ނޭނގޭތޯ؟ ނޯ، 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 ތި ހިސާބު ރަނގަޅު. މި ހިސާބުން ވާނުވާ އެނގޭ ދެއްތޯ؟ އާދެ. އާދެ، މީގެން ވާނުވާ އަދި ނޭނގެ ދެއްތޯ؟ މިހާރު މި ދަންނަވާ ވާހަކަޔަކީ މި މޮޑެލްގަ މި އޮންނަނީ މި ހަތަރު ބައި. މީގަ މި ދައްކާ ހަތަރު ބަޔަކީ އަސްލުގަ މި އޮންނަނީ މި ހަތަރު ބައި. އިނގޭތޯ؟ އާދެ. އެހެންވީމަ ކުޑަކޮށް. އަދި މި ޗިތަ. އަޑެއް ނީވޭ. އާދެ، ވާހަކައެއް ނުދައްކަމޭ. އެހެންމަކާ އަޑެއް ނީވޭނެ. މީޗި ފޮހެލީ މި. އަދި އަލުން ފަރަން ވެގެން މި ފޮހެލީ. އެހެންވީމަ. އާދެ. އާދެ. މިހާރު މި ވާގޮތަކީ އަސްލުގަ މި ޗާޓުން މި ފެންނަނީ އެއްކަމަކީ އަޅުގަނޑުމެން ކުރިން މި ދެންނެވީ ނޫންތޯ؟ މި މުއައްސަސާއާ ގުޅުން ހުންނަ އެންމެހާ ފަރާތްތަކަށް މި މޮޑެލް ރިއާޔަތް ކުރޭ. ދެއްތޯ؟ މީތި އޮންނާނެ މި ގައިޑުގަ މި ބައި އޮންނާނެ. އިނގޭތޯ؟ އާދެ. އެމަ އެ އެންމެހާ ފަރާތްތައް، އެ މުއައްސަސާއާ ގުޅުން ހުރި އެންމެހާ ފަރާތްތަކަކީ މި މި ހަތަރު ބައި ދެއްތޯ؟ މިހާ، އާދެ، މި އެ އެންމެހާ ފަރާތްތަކަކީ. މި އެންމެހާ ފަރާތްތަކެއް މި ބެހެނީ އަސްލުގަ ދެބަޔަކަށް މި ބަހާލެވެނީ. އިނގޭތޯ؟ އެންމެހާ ފަރާތްތައް މި ބަހާލެވެނީ ދެބަޔަކަށް. އިނގޭތޯ؟ ބަހާލާއިރު އެއްބަޔަކަށް މި ކިޔަނީ ސްޓޭކް ހޯލްޑަރސް. އެ މުއައްސަސާޔަށް ނުފޫޒު ފޯރުވާ އެކިއެކި ތަފާތު ފަރާތްތައް. އެއީ ސްޓޭކްހޯލްޑަރ މެނޭޖް، މިސާލަކަށް މި އެ މުއައްސަސާގެ މެނޭޖްމަންޓް، އެ މުއައްސަސާގެ ނޫނިއްޔާ އެ ތަނެއްގަ އުޅޭ އެމްޕްލޯއީ، ވަޒީފާ އަދާކުރާ މީހުން، އެ މީހުންގެ ގްރޫޕްތައް، ދެން ސަރުކާރު، ދެން ހަމަ އެއާއެކީގަ އެ މުއައްސަސާއެއް ހިނގަމުން އަންނަ މުޖްތަމަޢު. ދެން ހަމަ އެއާއެކީގަ ޔޫނިއަންސް، މިތާގަ މި ޔޫނިއަންސް މި އޮތީ އެ މުއައްސަސާގަ، މިސާލަކަށް މުއައްސަސާގަ އުޅޭ މުވައްޒަފުން ޔޫނިއަނެއްގެ ބައިވެރިވެފަ އޮވެއްޖިއްޔާ އެ ޔޫނިއަންތައް. ދެން ހަމަ އެއާއެކީގަ މި އޮންނަނީ ސިޗުއޭޝަނަލް ފެކްޓަރސް. އެއީ ހާލަތު ރިއާޔަތް ކުރާގޮތުން، ހާލަތު މި ނިޔާ ކުރާގޮތުން އުފެދޭ ކަންތައްތައް. ވަކި ސަރ، މި ވަކި ސަރ، އެކްސްކިއުޒް. އާދެ. ޔާ، ސްޓޭކްހޯލްޑަރސްގެ ބައިން އެބަ އާދޭތާ އަދި ސްޓޭކްހޯލްޑަރސް. އާދެ. އޭގެ ކޮންމެސް ވަރަކަށް އެގްޒާމްޕަލްއެއް ދީފަ ދިޔުން ތަންކޮޅެއް ބޮޑަށް މި ކްލިއަރ ވާނެ ކަމަށް. ސްޓޭކްހޯލްޑަރސް އަކީ، މި ސްޓޭކްހޯލްޑަރ މި އަންނަނީ މީގަ މިތާގަ ނުހިމެނޭ އެހެން ސްޓޭކްހޯލްޑަރުންގެ ގޮތުގަ މި އަންނަނީ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި މަސައްކަތް ކުރާ އިރުގަ، ވަޒީފާދީ މަސައްކަތް ކުރާ އިރުގަ އެބަހުރޭ މިސާލަކަށް ޕްރެޝަރ ގްރޫޕްތައް ވެސް. ދެއްތޯ؟ ޕްރެޝަރ ގްރޫޕްތައް އެބަ ހުރޭ. ލޮބީ ކުރާ މީހުން. ލޮބީ ކުރާ މީހުން ވެސް އެބަ ތިބޭ. މިސާލަކަށް ބަލަމާ ހިނގާ ތަންކޮޅެއް މި އެންވަޔަރަމެންޓަށް، ތަންކޮޅެއް ތިމާވައްޓަށް ލޯބި ކުރާ މީހުންތަކެއް ވެސް އެބަ އުޅޭ. ދެން އެހެންވީމަ، އެއީ އެ ސްޓޭކްހޯލްޑަރުންނަކީ. އިނގޭތޯ؟ އެހެންމަ ސާފުވެއްޖެތޯ؟ ވެދާނެތޯ ރަށުގަ ނުވަތަ ކޮމިއުނިޓީގެ ތަންކޮޅެއް ނުފޫޒު ގަދަ. އާދެ. އެ ގޮތްގޮތުން ނުފޫޒު ގަދަ ފަރާތްތައް. އާދެ. ވާހަކަ ކޮމިއުނިޓީ އެއީ މުޅި ވާހަކަ މި އެ މުޖްތަމަޢަކީ މުޅި ވަކި އެއްޗެއް. އެހެންނަމަވެސް އޭގެ ތެރޭގަ ހިމެނޭ މި ކޮންމެ އެއްޗެއްގެ އަސްލުގަ ކޮމިއުނިޓީގެ ތެރޭގަ ހިމެނޭ ބައި ދެއްތޯ؟ މުވައްޒަފުންނަކީ ވެސް ކޮމިއުނިޓީގެ ހިމެނޭ ބައެއް، ސަރުކާރަކީ ވެސް ކޮމިއުނިޓީގެ ބައެއް. އެހެންނަމަވެސް ކޮމިއުނިޓީ މި ފާހަގަކޮށްފަ މިއޮތީ ވަކިން ފާހަގަކޮށް މިއޮތީ މިސާލަކަށް މުއައްސަސާ ހިނގަމުން ދާއިރުގަ އެ މުޖްތަމަޢުގަ އުޅޭ އެންމެހާ ރައްޔިތުން އެއީ އެ ކޮމިއުނިޓީ ގޮތުގަ. އޭގެ ތެރޭގަ ހިމެނޭ ނުފޫޒުގަދަ މިސާލަކަށް އެ ޕްރެޝަރ ގްރޫޕްތަކެއް ވެސް ހިމެނިދާނެ. އެ މީހުންނަކީ އެ ސްޓޭކްހޯލްޑަރުންގެ ގޮތުގަ މި އަނެއް މި ބަޔާން ކުރަނީ. އިނގޭތޯ؟ މިސާލަކަށް މިސާލަކަށް ރާއްޖޭގަ މި އުޅޭ ޖަމިއްޔާތައް ވެސް. އެއީ ޔޫނިއަންސްތަކެއް ނޫން. އެހެންނަމަވެސް އެކި އެކި ތަފާތު ޖަމިއްޔާ ޖަމާއަތްތައް، ކްލަބް ޖަމިއްޔާތައް އެވެސް ސްޓޭކްހޯލްޑަރުން ގޮތުގަ ހިމެނޭ މީހުން. މިސާލަކަށް ރެޑް ކްރޮސް، ރެޑް ކްރެސެންޓް އެވެސް ހަމަ ސްޓޭކްހޯލްޑަރުން ގޮތުގަ މިސާލަކަށް ބެލިދާނެ. އެ މުއައްސަސާޔަކުން ކުރާ މަސައްކަތުގެ ތެރޭގަ އެމީހުންނާ ގުޅުންހުރި ކަންތައްތަކެއް ކުރެވޭ ކަމަށް ވަންޏާ ނޫނިއްޔާ އެމީހުންނަށް އަސަރު ކުރާ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ އެއީވެސް ސްޓޭކްހޯލްޑަރުން. ސްޓޭކްހޯލްޑަރުންނަކީ އަސްލުގަ ކުރާ ކަމަކަށް، ކުރާ ކަމަކުން އަސަރު ކުރާ ނޫނިއްޔާ އެ ބަޔަކު ކުރާ ކަމަކުން ވިޔަފާރީގެ ކަންތައްތަކަށް އަސަރު ކުރާ ކޮންމެ ބަޔަކީ އެއީ ސްޓޭކްހޯލްޑަރުން. ސާފުވެއްޖެތޯ؟ އާދެ، އާދެ. ސްޓޭކްހޯލްޑަރސް ވަރަށް ކްލިއަރ ހަމަ. އެހެން ނަމަވެސް ދެން ބައެއް މި ކެޓަގަރައިޒް ކޮށްލާފަ ހުރީމަ އޭގެ ތެރެއިން މިސާލަކަށް ކޮމިއުނިޓީގެ ބައެއްތައް ޔޫނިއަންސް ދެއްތޯ؟ އާދެ. ކުރީގަ ވިދާޅުވި ޔޫނިއަންސް އަދި އެއީ ކްލަބް ޖަމިއްޔާތަކާ ތަންކޮޅެއް ތަފާތު ގޮތެއް. ތަފާތު، ތަފާތު. އާދެ. އެހެންމަ އެ ކަހަލަ ބައެއް ސުވާލުތައް މި ތަންކޮޅެއް އުފެދިފަ މި ހުންނަނީ ސްޓޭކްހޯލްޑަރސްގެ ތެރެއިން. މިސާލަކަށް އަދި އިތުރު ސްޓޭކްހޯލްޑަރސް އެ ގޮތުގަ ދެން މި ތި ވިދާޅުވިހެން ރަށުގަ މިސާލަކަށް ވެދާނެ އަވަށުގަ މުޅި އަވަށް ހިފަހައްޓާ އަވަށު ބޮޑު ދެއްތޯ؟ އަވަށުގެ މީހުންގެ ތަންކޮޅެއް އެ ބަސް ވިކޭ، ބަސް ހިނގާ. ދެން މި އާންމުކޮށް މިސާލަކަށް ސިޔާސީ ވިސްނުމަކުން ދާކަމަށް ވަންޏާ ވޯޓް ދުވަސްވަރު ބަލާނެ ކާކުތޯ އެންމެ ގިނަ ވޯޓު ހޯދަން ކޮންޓްރޯލް ކުރަން އުޅޭ މީހުން ތެރޭގަ ރަށުގަ ނަގާ ކިޔާ މީހެއް. އާދެ. އެހެންމަ އެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ވިސްނުނީ މި ސްޓޭކްހޯލްޑަރސް އާދެ، އެވެސް ސްޓޭކްހޯލްޑަރުން ހަމަ މިސާލަކަށް ޕާޓީތައް ރާއްޖޭގަ މި އެވެސް ސްޓޭކްހޯލްޑަރުން އިނގޭތޯ؟ ދެން ޔޫނިއަންއަކީ ހަމަ މި ޖަމިއްޔާ މިހާރު ރާއްޖޭގެ މި ކްލަބް ޖަމިއްޔާތަކާ ހަމަ ވަރަށް ތަފާތު ބައެއް އިނގޭތޯ؟ މިވެސް ގްރޫޕެއް، އެވެސް ގްރޫޕްތަކެއް. އެ ޖަމިއްޔާތަކަށް، ކްލަބް ޖަމިއްޔާތަކަކީ ވެސް ހަމަ މީހުން އުޅޭ ގްރޫޕްތަކެއް. މި ޔޫނިއަންތަކަކީ ވެސް އަސްލު ގްރޫޕްތަކެއް. އެހެންނަމަވެސް މި މީހުންގެ މި އުފެދިފަ އޮންނަ މައިގަނޑު މަޤްޞަދު ތަފާތުވަނީ. މި މީހުންގެ މަޤްޞަދަކީ މުވައްޒަފުން، އެ މެމްބަރުންނަށް އުޅޭނީ މުވައްޒަފުން ނޫނީ މަސައްކަތްތެރިން. މުވައްޒަފުންނޭ އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް މަސައްކަތްތެރިން. މި މީހުންނަކީ މަސައްކަތްތެރިންގެ ޖަމިއްޔާތައް. ޔޫނިއަންތަކަކީ މަސައްކަތްތެރިންގެ ޖަމިއްޔާތައް. މިސާލަކަށް މި އިންޑިއާ ކަމަށް ވަންޏާ، މި ހުރިހާ ރޭލްތަކަކުން މުދާ ހުސްކޮށް ކަންތައް ކުރާ މީހުން އުފައްދާފަ އޮންނާނެ ދެއްތޯ؟ އާދެ، ހުރިހާ ކޫލިން އެހެންތޯ؟ އާދެ، އެމީހުން، އެވެސް އެ މަސައްކަތްތެރިން އެމީހުންގެ ވެސް ތިބޭނެ. މި އިންޑިއާގަ ތަންތާގަ، ރާއްޖޭން ބޭރުގަ ތަންތާގަ، ގިނަ ތަންތާގަ މި އޮންނަނީ، ހާއްސަކޮށް އިންޑިއާ ކަހަލަ ތަންތާގަ މި ޔޫނިއަންތަކަކީ ވަރަށް ބާރުގަދަ ބައެއް އިނގޭތޯ. މިސާލަކަށް މި ބައެއް ދުވަސް ދުވަހު އެމީހުން މި ސްޓްރައިކަށް ގޮސްގެން ތިބޭނެ މި އޮޓޯ ދުވުން ހުއްޓާލައިގެން. އެއްވެސް ދަތުރުފަތުރު ކުރުން ނޯންނާނެ އެ ދުވަހަކު. ހަމަ ޔޫނިއަންނު މި ނިންމީ މިއަދަކީ ތިމަންނާމެން، ޕެޓްރޯލް އަގުބޮޑުވަނީއޭ، އެހެންވީމަ ތިމަންނާމެން ދަތުރު ނުކުރާނަމޭ މިއަދު. އެމީހުން މި ހަޅުތާލު ކުރާ ދުވަސް. އެހެންވެއްޖެ އެ ދުވަހު މިސާލަކަށް ކީކޭތަ؟ ރާއްޖޭގެ ޓެކްސީ ޑްރައިވަރުންގެ ޔޫނިއަން ވެސް ވަރަށް ނުފޫޒު ގަދަ ނޫންތޯ؟ އާދެ. އެހެންނަމަވެސް އެމީހުންނަކީ އަދިއެއް އޯގަނައިޒްޑް މި ޔޫނިއަންއެއް އެމީހުންގެ ނެތް. އެހެންނަމަވެސް އެމީހުން ވާގޮތަކީ އެކަލަ މަދު ޓެކްސީ ޑްރައިވަރުން ކޮޅެއް މި ތިބެނީ، ތިބޭއިރުގަ އެމީހުން ވަރަށް ބާރުގަދަ މި ވަނީ ހަގީގަތުގަ އެމީހުން ކުރާ މަސައްކަތުގެ ގޮތުން. އެ ޔޫނިއަންތަކަށް ބާރު މި ލިބެނީ އެމީހުން ކުރާ މަސައްކަތުގަ. ޔޫނިއަން ބާރުގަދަ ޔޫނިއަންއަކަށް މިވާ އެއްސަބަބަކީ، އެއްކަމަކީ އެމީހުން ކުރާ މަސައްކަތުގެ މި ބާވަތް. އަނެއް ސަބަބަކީ އެމީހުންގެ އަތުގަ ފައިސާގެ ބާރުވެރިކަން ހުރުން. ފައިސާގެ ގޮތުން އެމީހުން މާލީ ތަނަވަސްކަން ޔޫނިއަންއަށް ލިބުން. އެ ދެ ގޮތުން އެމީހުން ބާރުވެރިވަނީ. މިސާލަކަށް މި އެމީހުން ކުރާ މަސައްކަތު ގޮތުން ބާރުވެރި ބައެއް އެއީ ދަތުރުފަތުރު ކުރާ މީހުން، ޕައިލެޓުންނަކީ މިސާލަކަށް، ޓެކްސީ ޑްރައިވަރުންނަކީ. މިސާލަކަށް މި އިންޑިއާ ތަންތަނަށް ބަލާއިރު އޮޓޯ ޑްރައިވަރުންނަކީ. އެމީހުން ކުރާ މަސައްކަތުގަ ވަރަށް ބާރުގަދަ ބައެއް. މާނަޔަކީ އެމީހުން މަސައްކަތް ހުއްޓާލާފިއްޔާ ދެން މަސައްކަތަށް ނުދެވި، ތަނަކަށް ނުދެވި ތިބެން ޖެހިދާނެ ހަމަ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ މީހުންނަށް ވެސް ވަރަށް ގިނަ މީހުންނަށް ތިބެން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ އެ އިޤްތިޞާދު އެ ދުވަހު ވަރަށް ބޮޑުތަން ހުއްޓޭނެ. އިޤްތިޞާދީ ކަންކަން ވަރަށް ބޮޑަށް ހުއްޓޭނެ. އެހެންވީމަ އެގޮތުން އެމީހުންނަށް ބާރު ލިބޭ. މިސާލަކަށް ޑޮކްޓަރުން. ޑޮކްޓަރުން އެ ދުވަހު ބުނީ ތިމަންނަމެން މަސައްކަތް ހުއްޓާލާނަމޭ. ތިމަންނަމެން މަސައްކަތެއް ނުކުރާނަމޭ. އެހެން ވެއްޖިއްޔާ އެމީހުންނަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް ކުރާ ބައެއް. އެހެން ވެއްޖެ އެމީހުން މަސައްކަތް ކުރުން ހުއްޓާލާފި ކިހިނެއްތޯ ވާނީ؟ އެހެންވީމަ އެގޮތުން އެމީހުންނަށް ބާރުވެރިކަން ލިބެނީ. މިސާލަކަށް ޕައިލެޓުން. އެމީހުން މަސައްކަތް ހުއްޓާލާފިއްޔާ ވަރަށް ގިނަ މީހުންނަށް ނުފުރޭނެ. އަނެއްކާ އެއާލައިންތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވާނެ. އެހެންވީމަ އެގޮތުން އެމީހުންނަށް ބާރުވެރިކަން ލިބެނީ. އަނެއް ގޮތަކީ އެއްކަލަ ފައިސާގެ މާލީ ތަނަވަސްކަން އެމީހުންގެ ހުރުން. އެ މާލީ ތަނަވަސްކަން ހުރީމާ މި ވާގޮތަކީ އެމީހުންނަށް މި އެއްކަލަ މަސައްކަތް ހުއްޓާލައިގެން ތިބޭ ދުވަސްތަކަށް އަސްލު ހަގީގަތުގަ މި ކުންފުނިތަކުން މި މުސާރައެއް ނުދޭނެ. އެ މުސާރަ ނުލިބޭ ކަމަށް ވަންޏާ ނޫނިއްޔާ މި ފައިސާ ނުލިބޭ ކަމަށް ވަންޏާ އެ މަސައްކަތްތެރިންނަކަށް ހަގީގަތުގަ މަސައްކަތް ހުއްޓާލައިގެން މާގިނަ ދުވަހަކު ނުތިބެވޭނެ ދެއްތޯ؟ އެމީހުން ވެސް ކާންބޯން ކުރާ މަސައްކަތް، އެމީހުން އަނބިދަރިންނަށް ކާންދޭން ޖެހޭ، ގާތްތިމާގެ މީހުންނަށް އެހީތެރިވާން ޖެހޭ. އެހެން އެ ހާލަތުގަ އެމީހުންނަކަށް ނުތިބެވޭނެ އެއްޗެއް ނުލިބޭ ގޮތަކަށް. އެހެނަސް ވާގޮތަކީ އެއްކަލަ ޔޫނިއަންއަކީ މާލީ ތަނަވަސްކަން ތަންކޮޅެއް ރަނގަޅު، މާލީ ތަނަވަސްކަން ހުރި ޔޫނިއަންއަކަށް ވެއްޖިއްޔާ އެމީހުން އެއްކަލަ ދުވަސްތަކަށް މި އެއްކަލަ ކޮންމެ މީހަކަށް ވަކި ވަރަކަށް ފައިސާގެ އެހީ ދޭނެ. އެހެން ވެއްޖިއްޔާ އެމީހުން އެއްކަލަ މަސައްކަތް ހުއްޓާލައިގެން ތިއްބެވޭ ދުވަސްތައް ގިނަވީމަ މި ވާގޮތަކީ ދެން އޭގެ އަސަރު މި ފެންނަން ފަށަނީ. އެހެންވީމަ އެއީ ބާރުވެރިކަން އެ އަންނަ ދެ ގޮތަކީ. އެހެންވީމަ ވާހަކައަކީ ޔޫނިއަންއަކީ ހަގީގަތުގަ ޔޫނިއަންއޭ މިތާ ބުނަނީ މަސައްކަތްތެރިންގެ ޖަމިއްޔާތައް. އެހެންވީމަ އެއީ އާންމުކޮށް މި އުޅޭ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުފެދިފަ ހުންނަ ޖަމިއްޔާތަކާ ތަފާތު. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ މިސާލަކަށް މި ޓީމް، ޓޫރިޒަމް އެމްޕްލޯއީސް އެސޯސިއޭޝަން. އެމީހުންނަކީ ވެސް ޖަމިއްޔާއެއް ރާއްޖޭގެ އުފެދިފަ އޮންނަނީ ޖަމިއްޔާއެއް ގޮތުގަ. އެހެނަސް އެމީހުންގެ ބައެއް ފަންކްޝަންތައް ނޫނީ އެމީހުންގެ ބައެއް ހަރަކާތްތަކަކީ އަސްލުގަ މި މަސައްކަތްތެރިންގެ ޖަމިއްޔާއެއް ގޮތުގަ ހަރަކާތްތައް އެމީހުންގެ ފެނޭ. މާނަޔަކީ އެމީ މަސައްކަތްތެރިންގެ ޓޫރިޒަމް ދާއިރާގެ މީހުންގެ ހައްގުގަ އެމީހުން ވަކާލާތު ކުރުމާ، މި އެމީހުންގެ މުސާރަތައް މި ބޮޑު ކުރުމަށް އެމީހުން މަސައްކަތް ކުރުމާ، ވަކި މިސާލަކަށް ވަކި ބަޔަކު ރިސޯޓު ވަޒީފާއިން ވަކި ކުރީމަ، އެމީހުންގެ ހައްގުގަ ތެދުވެގެން، އެމީހުންގެ ހައްގުގަ ވަކާލާތު ކުރުމާ، އެކަހަލަ ބައިވަރު ކަންތައްތައް އެމީހުން އެބަ ކުރޭ. މި ހަގީގަތުގަ މި މަސައްކަތްތެރިންގެ ޖަމިއްޔާއިން ކުރާ މައިގަނޑު ކަންތައްތަކަކީ، އެމީހުން މަސައްކަތްތެރިންނަށް ހައްގުތައް ހޯދާ ދިނުމަށްޓަކާ އުފެދިފަ ހުންނަ މަސައްކަތްތެރިން ހިމެނޭ ޖަމިއްޔާތަކެއް. އެހެންވީމަ އެއީ ސްޓޭކްހޯލްޑަރުންގެ ތެރޭގަ ހިމެނޭ ބަޔަކީ. ދެން ސިޗުއޭޝަނަލް ފެކްޓަރސްތަކަކީ މިސާލަކަށް މި އެ ތަނެއްގެ ހާލަތު ނިޔާކުރާ ގޮތުން އެ ތަނެއްގަ ވަކި ގޮތަކަށް ހުންނަ ކަންތައްތަކެއް. މިސާލަކަށް، ވޯކްފޯސް ކެރެކްޓަރިސްޓިކްސް. ދިވެހިރާއްޖޭގެ މިސާލަކަށް މަސައްކަތްތެރިންގެ އާބާދީގެ މި ހުންނަ ސިފަތަކާ، އެމެރިކާގެ މަސައްކަތްތެރިންގެ އާބާދީގެ ހުންނަ ސިފަތަކާ ތަފާތުވާނެ. އެހެން ވެއްޖިއްޔާ އެކަމުން އެއްކަލަ ހިއުމަން ރިސޯސް ޕޮލިސީއަށް އަސަރު ކުރާނެ. ދެއްތޯ؟ މިހާރު މިސާލަކަށް ދިވެހިރާއްޖޭގަ ވަރަށް ގިނަ މީހުންނަކީ މި 53% މީހުންނަކީ އަންހެނުންނޭ. މަސައްކަތްތެރިންގެ ތެރޭގަ ހިމެނޭ 53% މީހުންނަކީ އަންހެނުންނޭ. މިސާލަކަށް އިންޑިއާގަ މަސައްކަތްތެރިންގެ ތެރޭގަ ހިމެނޭ މި 80% މީހުންނަކީ ފިރިހެނުންނޭ. އެހެން ވެއްޖިއްޔާ އެއްކަލަ މި އިންސާނީ ވަސީލަތްތައް މި ކުންފުނިތަކުގަ މި ހިންގަން ބަލާއިރުގަ ހަގީގަތުގަ ތަފާތުތަކެއް ހުންނާނެ. ދިވެހިރާއްޖޭގަ ހިންގާ ގޮތާ މި އިންޑިއާގަ މި އެކަން ކުރެވޭ ގޮތާ ތަފާތުވާނެ. ދެއްތޯ؟ ސާފުވޭތޯ؟ އާދެ، އާދެ، މިހާރު. އާދެ. އެއީ އެއްކަމަކީ. ދެން އޮތީ ބިޒްނަސް ސްޓްރެޓެޖީ އެންޑް ކަންޑިޝަން. އެކި އެކި މުއައްސަސާތަކުގަ ހުންނާނީ އެކި އެކި ސްޓްރެޓެޖީތައް، ބިޒްނަސް ސްޓްރެޓެޖީތައް ހަމަޖައްސާފަ ހުންނާނީ، ލިޔެފަ ހުންނަ މި އިސްތިރާޖުތައް ހުންނާނީ ތަފާތުކޮށް. އެހެންވީމަ އެކި އެކި މުއައްސަސާތަކުގަ ހުންނާނީ އެކި ގޮތަށް، މި މިސާލަކަށް މި ނަތީޖާތައް ހާސިލު ކުރަން އެމީހުން ކަނޑައަޅާ މިސްރާބުތަކާ، އެމީހުން ކަނޑައަޅާ ގޮތްތަކާ، ހަމަތަކާ، އުސޫލުތަކާ ތަފާތުވާނެ. އެހެންވީމަ އެކަންކަމުން ހަގީގަތުގަ އެއްކަލަ މި ހިއުމަން ރިސޯސް ނޫނިއްޔާ މި އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމަށް އެކި އެކި މި ތަންތާގަ އަސަރު ކުރާ ގޮތް ތަފާތުވާނެ. އެމީހުންގެ ބިޒްނަސް ސްޓްރެޓެޖީގެ ސަބަބުން އަސަރު ކުރާ ގޮތް އެކި ކުންފުނިތަކުގެ އެކި މުއައްސަސާތަކުގެ ތަފާތުވާނެ. ދެން އޮންނަ ލޭބަ މާކެޓް. ލޭބަ މާކެޓް ވެސް އަސްލުގަ މިސާލަކަށް ދިވެހިރާއްޖޭގެ ލޭބަ މާކެޓާ، އެމެރިކާގެ ލޭބަ މާކެޓާ، ޖަރުމަނުގެ ލޭބަ މާކެޓާ ވެސް ތަފާތުވާނެ. އެހެންވީމަ އެ ލޭބަ މާކެޓުގަ މި ހުންނަ ކަންތައްތަކުގެ ސަބަބުން ހަގީގަތުގަ މި HRM ޕޮލިސީއަށް ކުރާ އަސަރުތަކެއް އެބަ ހުރޭ. މިސާލަކަށް ލޭބަ މާކެޓުގަ މި ވަރަށް ބޮޑަށް މި އަންއެމްޕްލޯއިމެންޓް ނޫނީ ވަޒީފާ ނެތް މީހުން ވަރަށް ގިނަވި. އެހެންކަމަށް ވަންޏާ އެއްކަލަ ކުންފުނިތަކަށް ވަރަށް ފަސޭހަވާނެ ވަޒީފާ ނެތް މީހުން ލޭބަ މާކެޓުގަ ގިނަވެއްޖިއްޔާ، އޭގެ މާނަޔަކީ ވަޒީފާ ހޯދަން ބޭނުންވާ މީހުންތަކެއް ގިނަވީއޭ. ދެއްތޯ؟ އާދެ. އެހެންވީމަ އެއްކަލަ ވަޒީފާ ހޯދަން ބޭނުންވާ މީހުން ގިނަވެއްޖިއްޔާ، ވަޒީފާ ހޯދަން ބޭނުންވާ މީހުންގެ ތެރޭގަ އެއްކަލަ ވާދަވެރިކަން ވެސް އޮންނާނުންތޯ؟ އެހެންކަމަށް ވަންޏާ އެއްކަލަ ކުންފުނިތަކުން މީހުން ނަގާއިރުގަ އެމީހުންނަށް ތަންކޮޅެއް އަގުހެޔޮކޮށް މީހުން ވެސް ލިބޭނެ ދެއްތޯ؟ އެއްކަލަ. އާދެ. އެކަމަކު މިސާލަކަށް ލޭބަ މާކެޓުގަ ވަޒީފާ ނެތް މީހުން ވަރަށް މަދުވި، އަންއެމްޕްލޯއިމެންޓް ވަރަށް ދަށްވި. އޭގެ މާނައަކީ ކުންފުނިތަކުން ބޭނުން ވިޔަކަސް އެއްކަލަ މި ދަށް އުޖޫރަޔަކަށް މަސައްކަތް ކުރަން ބޭނުންވާ މީހުން ވަރަށް މަދުވާނެ މިހާރު. އާދެ، މީހުން ހޯދަން ވަރަށް އުނދަގޫވާނެ އެ ހާލަތުގަ. ދެއްތޯ؟ މީހުން ހޯދަން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ، އަސްލުގަ އެ ލޭބަ މާކެޓުގެ އެ މި ހާލަތްތަކަށް ރިއާޔަތްކޮށް ހަގީގަތުގަ އެ މި އިންސާނީ ވަސީލަތް ހިންގުމުގަ ތަފާތުތަކެއް މި އަންނަނީ. ދެން މި އޮންނަނީ ޔޫނިއަންސްތައް. މި ޔޫނިއަންސްތަކީ މި ކުރިން އަޅުގަނޑުމެން ދެންނެވީތާ، މި ސްޓޭކް ހޯލްޑަރުން މިސާލަކަށް، މީގަ މި އޮންނަ މި މަތީގަ މި ސްޓޭކް ހޯލްޑަރުންގެ ތެރޭގަ މި އިންނަ ޔޫނިއަންއަކީ އަސްލު ހަގީގަތު މިސާލަކަށް އެ ކުންފުންޏެއްގެ ނޫނީ މުއައްސަސާއެއްގެ މުވައްޒަފުން ނޫނީ މަސައްކަތްތެރިން ނިސްބަތްވާ ޔޫނިއަންތައް. އެއީ އިންޓަރނަލް ފެކްޓަރސްތަކެއް. ދެން މި އޮންނަ ޔޫނިއަންތަކަކީ ހަގީގަތުގަ މި އެހެން ޔޫނިއަންތައް. އެކަމަކު އެ ޔޫނިއަންތަކަކީ ވެސް ހަގީގަތުގަ މި އެ ޔޫނިއަންތަކުގެ މި އެމީހުން ނަގާ ޑިސިޝަންތަކުން ނޫނިއްޔާ އެމީހުން ނިންމާ ނިންމުންތަކުގެ ސަބަބުން މި މަސައްކަތްތެރިންނަށް ވެސް އަސަރުތަކެއް ކުރާނެ ކަމެއް. މިސާލަކަށް ބަލަމާ ހިނގާ، ނަރުހުންގެ މުސާރަ ބޮޑުވި. ބޮޑުވީމަ، ސްކޫލްތަކުގަ މިސާލަކަށް ކިޔަވާދޭން ކްލާސްތަކަށް ވަންނަނީ ނަރުހުންނެއް ނޫން ދެއްތޯ؟ ހަމަ. އާދެ، އާދެ. އެކަމަކު ނަރުހުންގެ މުސާރަ ބޮޑުވީމާ، ހަގީގަތުގަ ޓީޗަރުން ވެސް މިސާލަކަށް މުސާރަ ބޮޑުކުރަން ބޭނުންވޭ. ނޫނިއްޔާ މި ޓީޗަރުންގެ މުސާރަ ބޮޑުވީމާ، ހަމަ މި އެހެން އެޑްމިން ސްޓާފުން ވެސް މުސާރަ ބޮޑުކުރަން ބޭނުންވޭ. އެ ނުފޫޒުތައް އެބަ އާދޭ ދެއްތޯ، އަސަރުތަކެއް އެބަ ކުރޭ. ހަމަ ސީދާ އެ މި ޔޫނިއަނެއްގެ މެމްބަރުން ނޫން ވިޔަސް، އެހެން ޔޫނިއަންއަކަށް ބަދަލުތަކެއް އަޔަސް، އެމީހުން ނިންމާ ނިންމުންތަކުގެ ސަބަބުން ހަގީގަތުގަ މި ބާކީ މުއައްސަސާގަ ހިމެނޭ މުވައްޒަފުން ހިމެނޭ ޔޫނިއަންއަށް ވެސް އެބަ އަސަރުތަކެއް ކުރޭ. އެހެންވީމަ އެ ކަމުގެ ސަބަބުން ހަގީގަތުގަ އެއްކަލަ އެޗްއާރްއެމް ޕޮލިސީތަކަށް އެބަ ބަދަލުތަކެއް އާދޭ. ދެން މި އޮންނަނީ ޓާސްކް ޓެކްނޮލޮޖީ. އެކަ މި މަސައްކަތްތައް ކުރުމަށް ބޭނުންކުރާ އެކި އެކި ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް މި ހުންނަނީ. ދެން މި އޮންނަނީ ގާނޫނުތަކާ، މި މުޖްތަމަޢުން ގަބޫލުކުރާ ހަމަތަކާ، އަގުތަކާ، މި ހުރިހާ ކަމަކީ ވެސް ހަގީގަތުގަ މި ހިއުމަން ރިސޯސް ނޫނިއްޔާ އިންސާނީ ވަސީލަތްތައް ހިންގާ ބެލެހެއްޓުމުގަ މި ކަންތައްތަކަށް އަސަރު ކުރާ މި ކަންތައްތަކެއް މި ހުންނަނީ. އެހެންވީމަ މިހާރު ސާފުވެއްޖެތޯ މީ ކޮން ކަމެއްކަން؟ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ތަންކޮޅެއް ދުރުން އަޑު އިވެނީ. ކޮބާ އެއްވެސް ބޭފުޅެއްގެ ޚަބަރެއް؟ ކުރިޔަށް ދާންވީ ދެއްތޯ؟ އާދެ، ބެލީ މިހާރު ސާފުވެއްޖެ ކަމަށް. ދެން މި ކަންތައްތަކުގެ ސަބަބުން ހަގީގަތުގަ މި އެޗްއާރް ޕޮލިސީ ޗޮއިސް، ޕޮލިސީ ޗޮއިސްތަކަކީ ހަގީގަތުގަ މި ކުރިން މި ދެއްކި، އަސްލުގަ މި ޕޮލިސީ ޗޮއިސްތައް ހަގީގަތުގަ މި ވަސީލަތް، އެ ނިޒާމު ކަނޑައެޅިފަ އޮންނަ މި ޕޮލިސީ ޗޮއިސްތައް ނިޒާމު ކަނޑައެޅިފަ އޮންނަނީ މިކަންކަމަށް. އެހެންވީމަ މިކަންކަމަށް އަސަރު މި ކުރަނީ މި ހުރިހާ ކަމެއްގެ ސަބަބުން. މި ސިޗުއޭޝަނަލް ފެކްޓަރސްއާ ސްޓޭކްހޯލްޑަރުންނާ މިކަންތަކުގެ ސަބަބުން މީއްޗަށް މި އަސަރު ކުރަނީ. އެމްޕްލޯއީ އިންފްލުއެންސާ، ހިއުމަން ރިސޯސް ފްލޯޔާ، ރިވޯޑް ސިސްޓަމާ، ވޯކް ސިސްޓަމާ، މިކަންތައްތަކަށް މި އަސަރު ކުރަނީ. މިކަންތައްތަކުގެ ސަބަބުން ހަގީގަތުގަ މިކަންތައްތައް ރޭވިފަ ތަރުތީބު ކުރެވިފަ ހުންނަ ގޮތުން ހަގީގަތުގަ މި ނަތީޖާތަކަށް ބަދަލުތަކެއް މި އަންނަނީ. މިސާލަކަށް ކޮމިޓްމަންޓް. ބަލަމާ ހިނގާ ރިވޯޑް ސިސްޓަމް. ރޭގަ ވެސް ފާހަގަކުރި، މި ކުރީ ރޭ ވެސް ފާހަގަކުރި ކަންނޭނގެ އެކަލަ އެޕްރައިސަލްގެ ވާހަކަ. މި އެހާ ކޮމިޓްމަންޓް ނެތިދާނެ މީހުންގެ މާބޮޑު މި މިސާލަކަށް ނުލިބޭ މާބޮޑު ރަނގަޅު އިނާޔަތްތަކެއް، މުސާރަ ވެސް ވަރަށް ކުޑައޭ، އެހެންމަ ކީއްކުރަންހޭ މިކަންކަމުގަ އުޅެންވީ؟ އެއީ މިސާލަކަށް އެއްކަމަކަށް ވެދާނެ މީހުން ކޮމިޓް ނުވާ. މިސާލަކަށް ބަލަމާ ހިނގާ ވަރަށް ގިނަ ވަގުތު ދިވެހިރާއްޖޭގަ މި އެބަ ފެނޭ މި ކޮފީތަކުގަޔާ އަނެއް ތަނެއްގަޔާ މަސައްކަތުގަ ހޭދަކުރާ ވަގުތު ތަންކޮޅެއް މަދުކަމަށް ބައެއް ފަހަރަށް ފާހަގަ ކުރެވޭ. އެހެން ވަނީ ހަގީގަތުގަ އެއްކަލަ މުސާރަކޮޅު ވެސް ކުޑަވީމަ ކަމަށް ވެސް ވެދާނެ. އެއްކަލަ ކޮމިޓްމަންޓަށް އެބަ އަސަރު ކުރެޔޭ ރިވޯޑް ސިސްޓަމް އޮންނަ ގޮތުން، ވޯކް ސިސްޓަމް ބެހިފަ އޮންނަ ގޮތުން، އިޖުރާއަތްތައް، މަސައްކަތުގެ އިޖުރާއަތްތައް. އޮންނަ ގޮތުން، މި އެއްކަލަ މި ޕްރޮމޯޝަން ލިބޭ ގޮތުން، އެއްތަނުން، އެ މުއައްސަސާގެ އެއްތަނުން އެ ސެކްޝަނުން އަނެއް ސެކްޝަނަށް މީހުން ބަދަލު ކުރާ ގޮތުން، މީހުން ނަގާ ގޮތުން، މީހުން މި ވަކި ކުރާ ގޮތުން، މިކަންކަން ސަބަބުން އެ ކޮމިޓްމަންޓާ، އެމީހުންގެ މި ގާބިލުކަމާ، އެމީހުންގެ ވާހަކަޔަކީ މި މެނޭޖްމަންޓާ މި އޮންނަ މި ގުޅުމާ ހަގީގަތުގަ މެނޭޖްމަންޓާ މި މުވައްޒަފުންނާ އޮންނަ ގުޅުމާ. ދެން އަނެއްކާ ހަމަ އެއާއެކީގަ މި ޚަރަދުތައް ވަކި ވަރެއްގަ ޚަރަދުތައް ރަނގަޅުވުމާ، ކޮސްޓް އިފެކްޓިވްނެސްއަކީ ހަގީގަތުގަ ޚަރަދު ކުޑަވުން. ޚަރަދު ކުޑަކޮށް ރަނގަޅު ނަތީޖާ ނުކުތުން. އެމަ މިކަންތައްތަކެއް އެބަ އަސަރު ކުރެޔޭ، ހަގީގަތު އަސަރު ކުރާ މައިގަނޑު ކަންތައްތަކަކީ މި ޕޮލިސީ ޗޮއިސްތަކެއް. އެމަ މި ނަތީޖާތަކުގެ ސަބަބުން ހަގީގަތުގަ މި ނަތީޖާތައް މިހެން ނުކުތީމާ، މިކަންކަމުގެ ސަބަބުން އެއްކަލަ ދުރު މުސްތަގްބަލުގެ މި ނަތީޖާތަކަށް އެބަ އަސަރު ކުރޭ. މިސާލަކަށް، އިންޑިވިޖުއަލް ވެލްބީން، މުވައްޒަފުންގެ މި ފަރުދީ ދުޅަހެޔޮކަން. ނޫނިއްޔާ އޮގަނައިޒޭޝަނަލް އިފެކްޓިވްނެސް، މުއައްސަސާގެ މި މައިގަނޑު ނަތީޖާ ހާސިލް ކުރުމަށް ނޫނިއްޔާ މައިގަނޑު އެއްކަލަ އެމީހުންގެ ތަސައްވުރާ ހަމަޔަށް ދިޔުމަށްޓަކާ އެމީހުން ކުރާ މަސައްކަތްތަކުގެ އެ ނަތީޖާ ފެންނަ މިންވަރު. ދެން ސޮސައިޓަލް ވެލްބީން، މުޖްތަމަޢުގެ މި ދުޅަހެޔޮކަން. މި ހުރިހާ ކަމަކަށް މީ ލޯންގް ޓާމް ނޫނީ ދުރު މުސްތަގްބަލުގެ ފެންނާނެ ކަންތައްތައް. ދުރު މުސްތަގްބަލުގަ ފެންނާނެ ކަންތައްތައް. މި ލޯންގް ޓާމް ކޮންސިކުއެންސަސްއަކީ އެކަމުގެ ސަބަބުން ހަގީގަތުގަ މި HRM އައުޓްކަމްސް ނޫނީ އިންސާނީ ވަސީލަތްތައް މި މެނޭޖް ކުރެވޭ ގޮތަކުން ނުކުންނަ ނަތީޖާތަކުގެ ސަބަބުން އެ ދުރު މުސްތަގްބަލުގަ އެ ނުކުންނަ ނަތީޖާތަކަށް އެބަ އަސަރު ކުރޭ. އެމަ މި ދުރު މުސްތަގްބަލުގަ މި ނުކުންނަ ނަތީޖާތަކަކީ ހަގީގަތުގަ މި ދަނީ އެއްބަޔަކަށް ސްޓޭކްހޯލްޑަރުންނަށް އެބަ އަސަރު ކުރޭ، ނުފޫޒު ފޯރުވޭ. އަނެއް ފަޅިން ގޮސް މި ސިޗުއޭޝަނަލް ފެކްޓަރސްތަކެއް އެބަ އަސަރު ކުރުވާ. މިސާލަކަށް ބަލަމާ ހިނގާ، ފަރުދީ ދުޅަހެޔޮކަން. ފަރުދީ ދުޅަހެޔޮކަން ނޫނިއްޔާ މި ސޮސައިޓަލް ވެލްބީން ނަގަމާ ހިނގާ، މި މުޖްތަމަޢުގެ ދުޅަހެޔޮ. މި މުޖްތަމަޢު ދުޅަހެޔޮވާ ކަމަށް ވަންޏާ ހަގީގަތުގަ އެއްކަލަ މީތީގަ މި ހިންނަނީ. މުޖްތަމަޢު ދުޅަހެޔޮވާ ކަމަށް ވަންޏާ މަސައްކަތްތެރިންގެ އާބާދީގެ ހިމެނޭ މީހުންގެ ފަރުދީ ގޮތުން ވެސް އެމީހުންގެ ދުޅަހެޔޮކަމާ، އެމީހުންގެ ކޮލިޓީއާ، ކޮލިފިކޭޝަންއާ އެކަންކަމަށް ބަދަލު އަންނާނެ ދެއްތޯ؟ ސާފުވޭތޯ؟ އަނެއްކާވެސް މިހާރު ސުވާލެއް އުފެދެނީތޯ؟ މިހާރު ވަކި ހިސާބަކުން ސާފު ނުވަނީތޯ؟ ކިހާ ހިސާބަކުންތޯ މިހާރު ސާފު ނުވަނީ؟ ރަނގަޅު ސާ، ކުރިއަށް ވަޑައިގަންނަވާ އިނގޭ. ކުރިއަށް ދާންވީ ދެއްތޯ؟ މި އަޅުގަނޑު މި ދެންނެވީ އެއްކަލަ މި މުޖްތަމަޢުގެ ދުޅަހެޔޮކަން، އެ ދުޅަހެޔޮވާ ކަމަށް ވަންޏާ އެއްކަލަ ވޯކްފޯސް ކެރެކްޓަރިސްޓިކަށް އެ އަސަރު އެބަ ކުރެޔޭ ދެއްތޯ؟ އެ މީހުންގެ ތެރޭގަ މިސާލަކަށް މި އެ މަސައްކަތްތެރިންގެ އާބާދީގެ ހިމެނޭ މީހުންގެ ދުޅަހެޔޮކަމާ، އެމީހުންގެ ކޮލިފިކޭޝަންއާ، މި އެމީހުންގެ ކޮމްޕިޓެންސީ ނޫނިއްޔާ ޤާބިލުކަމާ، މި ހުރިހާ ކަމަކަށް މިސާލަކަށް އެބަ އަސަރު ކުރޭ. އެހެން ވެއްޖިއްޔާ އެ އެއްކަލަ ދުޅަހެޔޮ މީހާ، ޤާބިލު މީހާގެ ސަބަބުން، މީހުންތަކުގެ ސަބަބުން ހަގީގަތުގަ އެއްކަލަ ވޯކް ސިސްޓަމަށް ނޫނިއްޔާ އެމްޕްލޯއީ އިންފްލުއެންސަށް މިކަންކަމަށް އެބަ އަސަރު ކުރޭ. އަނެއްކާވެސް ހަމަ މި ރަނގަޅު ވެއްޖިއްޔާ މިކަންކަން ރަނގަޅުވޭ، މިކަން ރަނގަޅު ވެއްޖިއްޔާ މިކަން އެބަ ރަނގަޅުވޭ. މިކަން ގޯސް ވެއްޖިއްޔާ މިކަން ވެސް އެބަ ގޯސްވޭ، މިކަން ވެސް ގޯސްވޭ، މިކަން ވެސް ގޯސްވޭ. މި ގޯސް ވެއްޖިއްޔާ އަނެއްކާ މި އަންނަނީ ގޯސްވެގެން. މިހާރު އެބަ ސާފުވޭތޯ މި ދަންނަވާ ވާހަކަ؟ މި ޗާޓް ސާފު ވެއްޖެތޯ؟ ޗާޓުގަ އިތުރު ކޮންމެސް ވަރަކަށް ކުރިއަށް ކަނޑާހެން ހީވަނީ ދެން. ކޮންމެސް ވަރަކަށް ކުރިއަށް ކަނޑާހެން ހީވަނީ ދެއްތޯ؟ މިސާލަކަށް މިހާރު މިސާލަކަށް ބަލަމާ ހިނގާ ނަރުހުން ދެއްތޯ؟ އާދެ. ނަރުހުންނަށް ރިވޯޑް ކުރާ ގޮތެއް ކަންނޭނގެ މީ ރިސްކް އެލަވެންސް. އާދެ. ރަނގަޅު އެއްޗެއްތޯ މި ދެންނެވުނީ؟ އާދެ، އާދެ. އެމީހުންނަށް ލިބޭ އެއްޗެއް ރިސްކް އެލަވެންސަކީ. އާދެ. ދެން މިހާރު މިވާ ގޮތަކީ މިއަދު މި ފެންނަ މަންޒަރެއް ހުޅުމާލޭ ތެރެއިން އެކި މީހުންނަށް އެކި ވަރަށް ނުވަތަ އެކި މީހުންނަށް ނުދެވި. އޭގެ ސަބަބުން އެމީހުންގެ މި އިހްސާސްތައް އެމީހުން އެބަ ހިއްސާ ކުރޭ. އާދެ. ދެން އެހެންކަމަށް ވަންޏާ އެމީހުންގެ ކޮމިޓްމަންޓް މަސައްކަތުގެ ބައިވެރިވުމާ އެއަށް އަސަރު ކުރާނެ ކަންނޭނގެ. އާދެ، ތަފާތުވާނެ. ތަފާތުވާނެ. އެހެންކަމަށް ވަންޏާ ދެން އޭގެ ސަބަބުން މުޖްތަމަޢުގަ ފަރާތްތަކަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ ކަންނޭނގެ. ރަނގަޅު ފަރުވާ ދޭ، އޯގާތެރި އަޅާލާ، މި ނަރުހުން މިސާލަކަށް އެ ދާއިރާ ލިބި ހިނގާދާނެ. އެހެންކަމަށް ވަންޏާ މި ހުރިހާ އެއްޗެއް މިއޮތީ ގުޅިލާމެހިފަ. އެހެން ވަނީ. އާދެ. އަޅުގަނޑަށް ނަގާގަނެވުނު އެކާ ގޮތަކަށް. އާދެ، ވަރަށް ރަނގަޅު. މިސާލަކަށް އެއްކަލަ މީހުންނަށް މި ކޮމިޓްމަންޓް ނުދެވޭ. ދެން ދުރު މުސްތަޤްބަލުގަ މިސާލަކަށް ނަރުސްކަން ކިޔަވަން ބޭނުންވާ ރަނގަޅު މީހުން ވެސް ނުލިބިދާނެ ދެއްތޯ؟ މިސާލަކަށް ތައުލީމީ ދާއިރާ ދިވެހިރާއްޖޭގަ މިއޮތީ އެކަހަލަ ގޮތެއް ވެފަ ހަގީގަތުގަ. އެކަހަލަ ގޮތެއް ވެފަ މިއޮތީ. މިސާލަކަށް އަޅުގަނޑުމެން ކުޑައިރުގަ، އަޅުގަނޑުމެން ކިޔެވިއިރުގަ މި މުދައްރިސުންނަކީ ދެން ވަރަށް އިޙްތިރާމް ކުރާ ބައެއް. ހުރިހާ މުޖްތަމަޢު، ހުރިހާ ރަށެއްގަ ވެސް އަސްލުގަ ވަރަށް އިޙްތިރާމް ކުރާ، ވަރަށް ގަދަރުވެރި ބައެއް. އެހެންނަމަވެސް މިހާރު މިއޮތީ މުޅިން ބަދަލުވެފަ. އޭރުގަ އެމީހުންނަށް ލިބޭ އާމްދަނީ ވެސް އަސްލުގަ ވަރަށް ބޮޑު. މިސާލަކަށް، މި އަޅުގަނޑުމެން ކިޔެވިއިރުގަ ވެސް، ރަށު ކަތީބަށް ލިބޭ އާމްދަނީއަށް ވުރެ މި ރަށު ސްކޫލްގެ މުދައްރިސުންނަށް ލިބޭ އާމްދަނީ 25 ރުފިޔާ ވަރަށް ބޮޑުވާނެ. އެއީ ވަރަށް ބޮޑު އެއްޗެއް ދެއްތޯ؟ އެކަމަކު މިހާރު މުޅިން އިދިކޮޅަށް މިއޮތީ ޖެހިފަ. އެހެމަ އަސްލު ހަގީގަތު އެހެން ވީމަ ވާގޮތަކީ ދުރު މުސްތަގުބަލުގަ މި ވީ ގޮތަކީ މި ރަނގަޅު ކުދިންނެއް ނުލިބުން، މި މުދައްރިސަކަށް ކިޔަވާނެ ރަނގަޅު ކުދިންނެއް ނެތް. ނަތީޖާ ކިރިޔާވެސް ރަނގަޅިއްޔާ އެ ކުއްޖަކު ބޭނުންވަނީ ކޮންމެސް އެހެން ދިމާލަކުން ކުރިޔަށްދާން. މުދައްރިސުކަން ކިޔަވާނެ ރަނގަޅު ކުދިންނެއް ނުލިބުން. އެހެންވީމަ މިވީ ގޮތަކީ މި ދުރު މުސްތަގުބަލުގަ އެ ވަރަށް ބޮޑަށް އެ ދާއިރާއިން އަސަރު މި ކުރީ. އަސަރު ކުރީމަ ދެން އެ މީހުން މިސާލަކަށް، ދެން ކިޔަވައިދޭން ތިބި މީހުން ރަނގަޅު ކުދިން ނުލިބޭ ކަމަށް ވަންޏާ މި ތައުލީމީ ދާއިރާގެ މުދައްރިސުންގެ އާބާދީގެ ތެރޭގަ ހިމެނޭ ގިނަ މީހުންނަކީ ހަގީގަތުގަ އެހާ ރަނގަޅު މީހުންނަށް ނުވެދާނެ ދެއްތޯ؟ އެހެންވީމަ ދެން ކިޔަވައިގެން މިސާލަކަށް ނުކުންނަ ކުއްޖާއަށް އެމީހާ ކިޔަވާ ދޭ ކުއްޖާއަށް އެބަ އަސަރު ކުރޭ. ދެން އެއްކަލަ ކުއްޖާ ނުކުތީމަ ވަނީ އަނެއްކާވެސް މި އެއަށްވުރެ ފެންވަރު ދަށް މި ވަނީ. މި އަޅުގަނޑު އަޑުއެހިން މި ކޮންމެސް މީހަކު، އިންޑިއާގެ މީހަކު ކަންނޭނގެ، ވާހަކައެއް ބުނި ބަހެއް އެއީ. އާދެ، މި ވާހަކައެއް އަޅުގަނޑުމެން މުޖްތަމަޢު މިސާލަކަށް މި ސްޓޭންޑަޑް ދަށްކޮށްފިއްޔާ، އޭގެ މާނަޔަކީ ދެން އޭގެ ނަތީޖާ އަންނާނީ އެއަށްވުރެ ދަށުންނޭ. އެހެން ވެއްޖިއްޔާ ދެން އަންނަ ދެން ވާހަކަ އެ ނަތީޖާ އެއަށްވުރެ ދަށްވެއްޖިއްޔާ އަނެއްކާ ވެސް އެއްކަލަ ސްޓޭންޑަޑް އަންނާނެ ދަށްވެގެންނޭ. ހަމަ އެގޮތަށް އެއްކަލަ މި ސްޕައިރަލް އިފެކްޓް ނޫނިއްޔާ ވިޝަސް ސައިކަލްއެއްގެ ގޮތުގަ މި އަންނަނީ ސްޕައިރަލް އިފެކްޓް. މިގޮތަށް، މިގޮތަށް، މިގޮތަށް މި އަންނަނީ. ދަށްވެއްޖިއްޔާ ދަށްވަނީ، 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 ދަށްވަނީ. އެ މަތިވެއްޖިއްޔާ އަސްލުގަ މި މަތި ވާނީ. އެކަހަލަ ސިސްޓަމަކަށް މި އޮންނަނީ މިކަން ވެފަ. އިތުރު ވާހަކައެއް، އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ނެތް ދެއްތޯ؟ ކުރިއަށް ގެންދަވާ. ކުރިއަށް ދާންވީ ދެއްތޯ؟ އެހެންވީމާ، މިހާރު ދެން އޮތީ ކޮންޓެކްސްޗުއަލް މޮޑެލް. އެމަ މި މޮޑެލްއަށް ދާނީ، މި މޮޑެލް ފަށާނީ ހަގީގަތުގަ މިރޭގެ މި އަނެއް ކޯޗިތަ އެޓެންޑެންސް މާކޮށްލާފަ. އާދެ. އެހެންވީމާ، އަޅުގަނޑު ގޮވާލާނަން ނަންތައް އިނގޭތޯ. ނަންތައް ގޮވާލީމަ މިރޭ ފަށާނީ އައިލާނިން ކެމްޕަހުގެ. ފުރަތަމަ އާމިރު. އާމިރު. ލައްބަ ސޯ. އާދެ. ދެން އޮތީ ހައިޝިޔާ. ހައިޝިޔާ. ސޯ، އެބައިނީ. އާދެ، އެބައިނީ ސޯ. ހައްވަ. ލައްބަ، އެބައިނީ ސޯ. ނިޝްރީން. އާދެ ސޯ. އިބްރާހިމް ހަމީދު. ސޯ. މުހައްމަދު ޒަމީރު. އާދެ، އާދެ. މުހައްމަދު އާރިފް. ބަސް ސޯ. މުހައްމަދު މައުމޫރު. އަޙްމަދު މޫސާ. އާދެ. އަޅުގަނޑު މެހި. އެބައިނީ ދެއްތޯ. ދެން ކުޅުދުއްފުށީ ކެމްޕަހުން މިހާރު ޝިރްމީނާ. ލައްބަ. އަޙްމަދު ސިފާ. ސޯ، އެބައިނީމޭ. އެބައިނީ ދެއްތޯ. އަޅުގަނޑަކަށް ނުމެ ފެނެޔޭ އިނަކަސް. އެހެންވީމަ. އަޑު އިވެނީ. އާދެ، އެބަ އަޑުވޭ. އުބައިދުއްލޯ. އެބައިނިން ސޯ. އާދެ. އިސްމާލް އިބްރާހިމް. އާދެ، ލައްބަ. އެބައިނީ. ޝަމްސީރާ. އާދެ ސޯ. ޠާރިޤް. ލައްބަ ސޯ، ހަމަ މީނި. މަރިޔަމް އަލީފާ. ލައްބަ ސޯ. ރިޔާސާ. ލައްބަ ސޯ. ނަސްރުއްލޯ. ލައްބަ ސޯ. ފާރިސް. ރިޔާސާޔަށް ކިޔަނީ ރިޔާސާތޯ ނޫނީ ރިޔާޝާތޯ؟ ސާ. ސާ ދެއްތޯ؟ އާދެ، އާދެ. އެހެންވީމަ، މާހަކީގެ ރިޔާސަތުގަ އިންނަ މީހާ ދެއްތޯ ތީ؟ ރިޔާސާ ދެއްތޯ؟ އާދެ. އެ ރިޔާސަތު ހަމަ. އާދެ. ކޮންމެސް މީހަކު ޓޯކީއަކުން ވާހަކަ ދައްކާ ހިނގި. ނޫން، އެއީ ސަރ، އެއްކަލަ މި ޓީވީ މަހުރަބު އިއްބެ މި ނަން ގޮވާތީވެ، ކޮންމެ ރެޔަކު ނަން ގޮވާތީވެ ކަމަށް އެންނުތޯ ވަރަށް. އާދެ. ކުރެހުމަކީ ކަރުހެކުމެކޭ ދެއްތޯ؟ ކަރުކެހުމެއް، އާދެ. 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 އާދެ، އެހެންވީމާ، މިހާރު މިއޮތީ ކޮންޓެކްސްޗުއަލް މޮޑެލް. ކޮންޓެކްސްޓަކީ ކޮބާތޯ ކޮންޓެކްސްޓަކީ؟ އޮއްޓަރު. ކީއްތޯ؟ ކޮންޓެކްސްޓް. މުއައްސަސާއެއް ހިންގާ މާހައުލު. މާހައުލު. މާހައުލޭ ވެސް ބުނެވިދާނެ. ނޫނީ ވަކި ހާލަތެކޭ ވެސް ބުނެވިދާނެ ދެއްތޯ؟ ކޮންޓެކްސްޓް ކިޔާއިރުގަ. އެމަ އެ މި ކޮންޓެކްސްޓް މި ކިޔަނީ އަސްލުގަ މި އެ މާހައުލުގަ އެ ހުންނަ މި ދިމާވާ އެކި އެކި ހާލަތްތަކަށް އެ ކޮންޓެކްސްޓް މި ދަންނަވަނީ. އެ ވަކި ކޮންޓެކްސްޓެއްގަ ކަންތައްތައް ކުރާނީ މިހެންނޭ، ކަންތައްތައް ހުންނާނީ މިހެންނޭ. އެމަ ކޮންޓެކްސްޓް ތަފާތުވީމަ އެ ކަން ކުރަންވާ ގޮތާ އެއްޗެއް ތަފާތުވާނެ. މި މޮޑެލްގަ މި ދައްކާ ވާހަކަޔަކީ މައިގަނޑު ގޮތެއްގަ އެކި އެކި ހާލަތްތަކުގަ މި ވާހަކަޔަކީ މި އިންސާނީ ވަސީލަތް މެނޭޖް ކުރުމަށް ކަންތައްތައް ކުރާނީ އެކި ގޮތްގޮތަށް. އެކި ހާލަތްތަކުގަ އިންސާނީ ވަސީލަތްތަކާ ގުޅޭ ގޮތުން މި ކުރާ ކަންތައްތައް ތަފާތުވާނެ. އާދެ، މީގެ ކުރިން އަސްލުގަ މި ދަންނަވާލަން ޖެހޭ ވާހަކައެއް. މިހާރު މި އެއްކަލަ ހާވަރޑް މޮޑެލްއާ މިޗިގަން މޮޑެލްއާ މި ދެ މޮޑެލް އަޅުގަނޑުމެން ކިޔެވިއިރުގަ އަސްލުގަ މިޗިގަން މޮޑެލް މި ބެހެނީ ކޮން ދިމާ، ކޮން ބަޔަކަށް އަސްލުގަ؟ ހާޑް HRM އެޕްރޯޗެސްތޯ ނޫނީ ސޮފްޓް HRM ޕްރޮސެސްތޯ؟ މި ދޭތީގެ ތެރެއިން މިޗިގަން މޮޑެލް މި ފެތެނީ ކޮން ބަޔަކަށް؟ ހާޑް HRM. ހާޑް HRM ދެއްތޯ؟ އެކަމަކު މި ހާވަރޑް މޮޑެލް މި ނިސްބަތްވަނީ އެއްކަލަ ސޮފްޓް އެޗްއާރްއެމް. އެހެމަ އެއީ މި ދޭތީގެ އަޅުގަނޑު ކުރިން އެންމެ ފުރަތަމަ ފެށިގެން މި ދެންނެވި ތަފާތަކީ. އެ ސްޕެކްޓްރަމްގެ ދެކޮޅުގައޭ މި ދެންނެވި ވާހަކައަކީ އެއީ. ހާވާޑް މޮޑެލްއަކީ ސޮފްޓް އެޗްއާރްއެމްގެ މޮޑެލްއެއް. މި މިޝިގަން މޮޑެލްއަކީ ހާޑް އެޗްއާރްއެމްގެ މޮޑެލްއެއް. ހާވާޑް މޮޑެލްގަ އެއްކަލަ މުވައްޒަފުން ބައިވެރިކޮށްގެން އެމީހުންގެ ބޭނުންތައް ދެނެގަނެގެން އެމީހުންނަށްޓަކާ ކަންތައްތަކެއް ރޭވުމުގެ ވިސްނުން އެބަހުރޭ. އެކަމު މިޝިގަން މޮޑެލްގަ އެހެންވީމާ، މި އާދެ، ކޮންޓެކްސްޗުއަލް މޮޑެލް. ކޮންޓެކްސްޗުއަލް މޮޑެލް ފާރިސް. ފާރިސް. ފާރިސް މެން. ލައްބަ. އާދެ. ތަންކޮޅެއް ތިކޮޅުން އަޑު އިވޭހެން ހީވަނީ. ފާރިސް މެންގޭ ތެރެއިން އަޑު އިވޭހެން ހީވަނީ. އާދެ، ކޮންޓެކްސްޗުއަލް މޮޑެލްގަ މި ވާގޮތަކީ އެކަލަ ވަށައިގެންވާ މާހައުލު، އެންވަޔަރަންމަންޓް. އާދެ. އާދެ، މިހާރު ވަރަށް ރަނގަޅު. އެންވަޔަރަންމަންޓް، ވަށައިގެންވާ މާހައުލުގަ ހުންނަ ކަންތައްތަކަކީ މުއައްސަސާގެ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމަށް އެކި ގޮތްގޮތުން، ތަފާތު ގޮތްގޮތުން ނުފޫޒު ފޯރުވާ ކަންތައްތަކެއް. މީގެ ތެރޭގަ މި ހުންނަނީ އެކަލަ އިޖްތިމާޢީ ކަންތައްތަކާ، އިންސްޓިޓިއުޝަނަލް ކަންތައް، އިންސްޓިޓިއުޝަނަލް މިއޮތީ ޖެހިފަ. އިންސްޓިޓިއުޝަނަލް. އިންސްޓިޓިއުޝަނަލް. އާދެ. ހަމަ އިންސްޓިޓިއުޝަނަލް ކަންތައްތަކާ، އެކަލަ މުއައްސަސާތަކުގެ ތެރޭގަ ނޫނީ މުއައްސަސާތަކުގެ މެދުގަ ހުންނަ ކަންތައްތަކާ، ސިޔާސީ ބާރުތަކާ، މި ކަންތައްތައް މި ހުންނަނީ އެކަލަ ކޮންޓެކްސްޓްތަކުގެ ގޮތުގަ ބަޔާން ކުރެވިފަ. ދެން މި ކަންކަމަކީ އެކި ގައުމުތަކުގަ ތަފާތުވާނެ ކަންތައްތަކެއް، އެކި ސަރަހައްދުތަކުގަ ވެސް ތަފާތު ވެދާނެ ކަންތައްތަކެއް. މި ވާހަކައަކީ އެއްރަށާ އަނެއްރަށާ ވެސް ތަފާތުވާނެ. އަޅުގަނޑުމެން ރާއްޖޭގެ މި ހުންނަ އެއްރަށާ، އެއް އަތޮޅެއްގެ މިސާލަކަށް ހިމެނޭ ރަށްތަކުގެ ތެރެއިން ވެސް އެއްރަށާ އަނެއްރަށާ ވެސް ތަފާތުވާނެ މި ކަންތައްތައް ހުންނަ ގޮތް. އެ ތަރުތީބު ކުރެވިފަ ހުންނަ ގޮތް. މިސާލަކަށް އިޖްތިމާޢީ ކަންތައްތައް ތަރުތީބު ކުރެވިފަ ހުންނަ ގޮތް ތަފާތުވާނެ. އިންސްޓިޓިއުޝަނަލް ފެކްޓަރސްތައް ވެސް ތަފާތުވާނެ. ސިޔާސީ ބާރުތައް ބެހިފަ ހުންނަ ގޮތް ވެސް ތަފާތުވާނެ. މިސާލަކަށް އިޖްތިމާޢީ ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އަތޮޅުގަ ހިމެނޭ ރަށެއް ހަމަ އެމީހުން އެކަލަ މީހުން ފެނުނީމަ އުފަލުން ލޯބިން ހަމަ ނުބައި އެއްޗިއްސަށް ގޮވާނެ. އެކަމަކު އެއީ އެމީހުން އެކަލަ ހިތުގަ އޮންނަ ލޯބި ހާމަކޮށްދިނުމަށްޓަކާ ބޭނުންކުރާ ބަސްތަކެއް އެ ހުންނަނީ. އެ ވާހަކައަކީ މީހާ ދެކެ ރުޅިއައިސްގެނެއް ނޫން. އެކަލަ ނުފެނިފަ ދުވަސްގަނޑެއް ކޮށްފަ ފެނުނީމަ، އެ ގާތްކަން ހާމަކޮށްދިނުމަށްޓަކާ އެ ބޭނުންކުރާ ބަސްތަކެއް. އެހެންނަމަވެސް މިސާލަކަށް އެހެން ކޮންޓެކްސްޓުގަ ނޫނިއްޔާ، އެހެން ތަނެއްގަ އެގޮތަށް މީހަކާ ދިމާލަށް ބުނެފިއްޔާ، ބުނާނެ އެ މީ ހާދަ ފާޑެއްގެ މީހެކޭ. މީނާ މި ކިޔަނީ މީހުން ކަމުދާ ކަހަލަ އެއްޗިއްސެއް ނޫނޭ މި ކިޔަނީ. އެ ތަފާތުތަކެއް އެބަހުރޭ. ވަރަށް ބޮޑަށް އެއްރަށާ އަނެއްރަށާ ވެސް ތަފާތު. މި ކައިރި ކައިރީގަ ޖެހިގެން އޮންނަ ދެ ރަށް ވެސް މި ތަފާތުވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ރަށާ ވަރަށް ކައިރީގަ މިސާލަކަށް އެ ރަށް މި އޮންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރަށުގަ ވެސް އެއީ އެގޮތަށް މި މިސާލަކަށް އެ ބަސްތައް އެ ލަފްޒުތައް ބޭނުންކޮށްފިއްޔާ، އެއީކީ މި މުޖްތަމަޢު އެހާ ބަލައިގަންނަ ލަފްޒުތަކެއް ނޫން. އެ މުޖްތަމަޢުން ދެކޭ ގޮތުގަ އެއީ ހަޑި ނޫނިއްޔާ ހުތުރު ލަފްޒުތަކެއް. އެހެންނަމަވެސް އެމީހުންގެ އެ ރަށުގަ މިސާލަކަށް މި ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ދެވޭ ރަށެއްގެ ވާހަކަ މި ދައްކަނީ. އެކަމަކު އެ ރަށުގަ ހަގީގަތުގަ އެ ލަފްޒުތައް މި ބޭނުން ކުރަނީ މި އެމީހުންގެ ހިތުގަ އޮންނަ ލޯބި ހާމަކޮށްދިނުމަށްޓަކާ، ނޫނީ ގާތްކަން ދޭހަކޮށްދިނުމަށްޓަކާ. އެހެންވީމަ ތަފާތުތަކެއް އެބަ އާދޭ މި ހުރިހާ ކަމެއްގަ ވެސް. މި ކޮންޓެކްސްޓް މީގެ ތެރޭގަ މި ހިމެނެނީ އަސްލު ހަގީގަތުގަ މި ކޮންޓެކްސްޓްތަކުގެ ތެރޭގަ މި ހިމެނޭ ކޮންޓެކްސްޓްތަކަކީ ހާލަތްތަކީ context of time and space. ވަގުތާ ތަނުގެ ހާލަތު. އޭގެ ތެރޭގަ މި ހިމެނެނީ ތާރީހީ ވަގުތު، ޖިއޮގްރެފިކަލް، މިސާލަކަށް އެ ރަށް އޮންނަ ނޫނިއްޔާ އެ މުއައްސަސާއެއް ގާއިމްވެފަ ހުންނަ ތަން، ޕާސަނަލް ނޫނީ އެ މީހުންގެ ފަރުދީ ވަގުތާ އެ މީހުން ނިސްބަތްވާ ތަނާ އެ ކަންތައްތައް މި ހުންނަނީ. މި ދެން އޮންނަނީ އިޖްތިމާޢީ، ފަންނީ، ދެން އިޤްތިޞާދީ، އަދި ސިޔާސީ ކޮންޓެކްސްޓް. ދެން އޮންނަ ކޮންޓެކްސްޓަކީ ސަގާފީ ކޮންޓެކްސްޓް. އޭގެ ތެރޭގަ މި ހިމެނެނީ އެ ސަގާފީ ނޫނީ ކަލްޗަރަލް ކޮންޓެކްސްޓްގެ ތެރޭގަ މި ހިމެނެނީ ބިހޭވިއަ، މީހުންގެ އުޅުން ހުންނަ ގޮތް، މުޖްތަމަޢުގެ އަގުތައް، ދަ ވެލިއުސް، އެމީހުން ގަބޫލުކުރާ ގަބޫލުކުރުންތައް، އެކްސްޕެކްޓޭޝަންސް، ނޫނީ ހީކުރުންތައް، ނޫނީ އެޒަމްޝަންސް، މިކަންތައްތައް އެ ސަގާފީ ހާލަތްތައް، ސަގާފީ މި ކަލްޗަރަލް ކޮންޓެކްސްޓްގެ ތެރޭގަ މި ހިމެނެނީ. މި ހުރިހާ ކަމަކީ ވެސް އަސްލު ހަގީގަތުގަ މިކަންކަމުގެ ސަބަބުން އެކަލަ ހިއުމަން ރިސޯސް މެނޭޖް ކުރާއިރުގަ ތަފާތު ތަކެއް އަންނާނެ ކަންތައްތަކެއް. މިސާލަކަށް ބަލަމާ ހިނގާ، މި މީހުންގެ އުޅުން މި ހުންނަނީ މިސާލަކަށް ތަންކޮޅެއް ކެއާފްރީ ގޮތަކަށް، ފަރުވާލެއް ނުހުންނަ ގޮތަކަށް މީހުންގެ އުޅުން މި ހުންނަނީ. އެކަހަލަ މުޖްތަމަޢެއްގަ، އެކަހަލަ މުޖްތަމަޢެއްގެ މީހުން މި މުވައްޒަފުން ނަގައިގެން އުޅޭ ތަނެއްގަ، މުއައްސަސާއެއްގަ، ވާހަކައަކީ އެމީހުންނާ ދޭތެރޭގަ މި އެމީހުން މެނޭޖް ކުރަން، ހިއުމަން ރިސޯސް މެނޭޖް ކުރަން ކުރާ ކަންތައްތަކާ ތަންކޮޅެއް ކޮމިޓެޑް މީހުން ގަޔާވެގެން މަސައްކަތް ކުރާ ފަރުވާތެރި މީހުންތަކެއް އުޅޭ މުޖްތަމަޢެއްގަ މި ވާހަކަ ހިއުމަން ރިސޯސް މެނޭޖް ކުރަން ކުރާ ކަންތައްތަކާ ތަފާތުތަކެއް ހުންނާނެ. ދެއްތޯ؟ އެބަ ސާފްވޭތޯ މި ދައްކާ ވާހަކަ އަސްލުގަ؟ އެބަ އިވޭ. އެބަ އިވޭ ދެއްތޯ؟ ސާފެއް ނުވޭ. ކިޔާ އެއްޗިހި ސާފު ނުވަނީތޯ ނޫނިއްޔާ ކިޔާ އެއްޗިހިގެ މާނަ ސާފު ނުވަނީތޯ؟ މާނަ ނޭނގެ. މާނަ ނޭނގެނީ. މިހާރު ކިހާ ހިސާބުގަތޯ ނޭނގެނީ އަނެއްކާވެސް؟ ކޮންޓެކްސްޗުއަލް މޮޑެލްގަ މި ވާގޮތަކީ ހަގީގަތުގަ މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ މާ ބޮޑު މޮޑެލްއެއް ނޫން، މާ ބޮޑު ކަންތައްތަކެއް ނޫން މި ހުންނަނީ. މީގެ މި ބުނާ ވާހަކަޔަކީ ތަނާ ހާލަތާ ވަގުތާ އެ ކަންތައްތަކަކީ ހަގީގަތުގަ އެ ކޮންޓެކްސްޓަކީ އެކި ކޮންޓެކްސްޓުގަ އިންސާނީ ވަސީލަތް މެނޭޖް ކުރަން ޖެހެނީ އެކި ގޮތަށް. އެ ބުނާ ވާހަކަޔަކީ. ސާފުވޭތޯ؟ ތީގެ މައިގަނޑު ތިބުނީ ދެއްތޯ؟ އާދެ. މި މުޅި މޮޑެލްގެ މައިގަނޑަކީ މީ. މައިގަނޑު ވިސްނުމަކީ އެކި ކޮންޓެކްސްޓުގަ އެކި ހާލަތުގަ އިންސާނީ ވަސީލަތްތައް މެނޭޖް ކުރަން ހިންގަން ޖެހޭނީ އެކި ގޮތްގޮތަށް. އާދެ. އޭރަކު އޮންނަ ހާލަތަކަށް އޭރަކު، އާދެ، އާދެ. ކީއްތޯ؟ ދިވެހިން އަޅެ. އިނގިރޭސި ދިވެހިން، ދޭތި އެއްކޮށް ނުލާ. ދޭތި އެއްކޮށް ނުލާ. އާދެ. މިހާރު މި ހާލަތަށް މި އިންސާނީ ވަސީލަތްތައް މި ހިންގުމުގަ، ރާވާ ހިންގުމުގަ ބަލަން ޖެހޭނީ އެ ވަކި ހާލަތަކަށޭ. އެކި ހާލަތްތަކުގަ އިންސާނީ ވަސީލަތް ހިންގާއިރުގަ މި ކަންކަން ކުރަން ޖެހޭ ގޮތް ތަފާތު ވާނެ. އެއީ މި މައިގަނޑު ގޮތެއްގަ މި ދައްކާ ވާހަކައަކީ. ސާފުވޭތޯ މިހާރު؟ ދެން އެނގިދާނެ. އާދެ. ދެން މިހާރު ދެން މި އަންނަނީ އެކި އެކި ހާލަތްތައް. ތަފާތު އެ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމަށް ނުފޫޒު ފޯރުވާ ނޫނީ އެ ބާރު ފޯރުވޭ އަސަރު ކުރުވާ ތަފާތު ހާލަތްތައް ދެން މި އޮންނަނީ. އޭގެ ތެރޭގަ މި ހިމެނެނީ އެއްކަމަކަށް ވަގުތާ ތަނާ. އެއްކަމަކީ މި ވަގުތާ ތަނާ. މިސާލަކަށް ތާރީހީ ގޮތުން މިސާލަކަށް ބަލަމާ ހިނގާ ތަންކޮޅެއް މުސްކުޅި މުއައްސަސާއެއް. އެ މުއައްސަސާގެ މި ވާހަކައަކީ އެ އިންސާނީ ވަސީލަތްތައް މެނޭޖް ކުރަން އެ މީހުން މަސައްކަތް ކުރާ ގޮތް، ކަންތައްތައް ކުރާ ގޮތް ތަންކޮޅެއް ތަފާތު ވެދާނެ. އެހެންނަމަވެސް، މިސާލަކަށް ބަލަމާ ހިނގާ މި 1960ގަ ކަންތައްތައް ކުރި ގޮތާ މިއަދު އިންސާނީ ވަސީލަތް މެނޭޖް ކުރަން ކަންތައް ކުރަން ޖެހޭ ގޮތާ، ކަންތައް ކުރާ ގޮތާ ތަފާތުތަކެއް އެބަހުރޭ ދެއްތޯ؟ އާދެ. ދެން މި އިންނަނީ ޖިއޮގްރެފިކަލް މި އެ ތަން މުއައްސަސާ، މިސާލަކަށް އެ ހުންނަ ތަނެއްގެ ގޮތުން، މިސާލަކަށް މާލޭގަ ހުންނަ ތަނަކާ، އެމެރިކާގަ ހުންނަ ތަނަކާ ތަފާތުތަކެއް އެބަ އާދޭ. އެއީ ކޮންޓެކްސްޓް ތަފާތުވެފަ މި އިންނަނީ. ހާލަތު އެ ތަން ކީއްތޯ؟ ދެން މި ވާހަކައަކީ މި ފަރުދީ ވަގުތާ ތަނާ އެ މީހުން ނިސްބަތްވާ ތަނާ އެ މީހުންނަށް ލިބޭ ވަގުތާ އެ ކަންތައްތަކަކީ ވެސް އަސްލުގަ މި ހިއުމަން ރިސޯސް މެނޭޖްމަންޓުގަ އެ ހިންގާއިރުގަ، އިންސާނީ ވަސީލަތް ހިންގާއިރުގަ ތަފާތުވާނެ ކަންތައްތަކެއް. އެހެންވީމަ، އެކި މީހުންނަށް ތަފާތު ގޮތަރޭ ކަންތައް ކުރަން ޖެހޭނެ. އެކި ހާލަތްތަކުގަ ތަފާތު ގޮތަރޭ ކަންތައް ކުރަން ޖެހޭނެ. މީ އެއްކަމެއް. ދެވަނަ ކަމަކަށް މި އޮންނަނީ އިޖްތިމާޢީ ކޮންޓެކްސްޓާ، ފަންނީ ޓެކްނިކަލް ކޮންޓެކްސްޓާ، ދެން އިޤްތިޞާދީ މި ކޮންޓެކްސްޓާ، ސިޔާސީ ކޮންޓެކްސްޓާ. އިޖްތިމާޢީ ހާލަތާ، ފަންނީ ހާލަތާ، އިޤްތިޞާދީ ހާލަތާ، ސިޔާސީ ހާލަތާ، މި ބައިތައް. މިކަންކަމަކީ ވެސް އެއްތަނަށް އެ ވާހަކަ އެއް މުއައްސަސާއަކާ އަނެއް މުއައްސަސާއަކާ އެއްތަނަކާ އަނެއްތަނަކާ ތަފާތުވާނެ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތަކަށް އިޖްތިމާޢީ ހާލަތު އެއްރަށާ އަނެއްރަށާ ތަފާތުވާނެ. ފަންނީ ހާލަތު އެއްރަށާ އަނެއްރަށާ ތަފާތު ވެދާނެ. އިޤްތިޞާދީ ހާލަތު އެއްރަށާ އަނެއްރަށާ ތަފާތު ވެދާނެ. ސިޔާސީ ހާލަތު އެއްރަށާ އަނެއްރަށާ ތަފާތު ވެދާނެ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތަކަށް ރިޢާޔަތްކޮށްހޭ އެ މީހުންނާ ޑީލް ކުރަން ޖެހޭނީ. ސާފުވޭތޯ؟ ހައްވަ؟ ހައްވަ ފޯނެއް ލައްބަ. ތީގެ ފަންނީ މާނަކޮށްފަ ކިހިނެއްތޯ؟ ފަންނީ މި މާނަ ކުރަނީ އެއްކަލަ ޓެކްނިކަލް ކަންތައްތައް. ޓެކްނިކަލް ގޮތަކީ މި ވާހަކަޔަކީ، އެތަނެއްގަ ތިބޭ ބައެއްގެ އާދެ، އެތަނެއްގަ ތިބޭ ބައެއްގެ މިސާލަކަށް މުވައްޒަފުންގެ ޤާބިލުކަން ހުރިވަރު. ޤާބިލުކަން ހުންނަ، އާދެ، އާދެ. މި މިސާލަކަށް މި ވަޑާން ކުރުމަކީ ވެސް ފަންނީ ކަމެއް. ހަމަ އެގޮތަށް މިސާލަކަށް އޭގެ ތެރެ ފަންނީ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭނެ. ބޭނުންކުރާ މެޝިނަރީއާ، އެ ޓޫލްސްތަކާ، އެ މީހުންގެ ގާބިލުކަމާ، އެ ކަމެއްގެ ހުނަރުވެރިކަމާ، އެ ކަންތައްތައް އެ ހުންނަނީ. އިނގޭތޯ؟ އެ މުއައްސަސާއެއްގަ ތިބޭ މީހުންގެ ފަންނީ، އާދެ. ޤާބިލުކަން ހުރި ވަރަށް. ހުރި ވަރަށް ވެސް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އާދެ. ދެން އޮތީ މިހާރު މި ދެވަނަ ކަންތައް، ތިންވަނަ ކޮންޓެކްސްޓަކީ ގޮތުގަ މި އޮންނަނީ ސަގާފީ ކޮންޓެކްސްޓް، ކަލްޗަރަލް ކޮންޓެކްސްޓް. މާނައަކީ ސަގާފީ ހާލަތު. ސަގާފީ ހާލަތުގެ ތެރޭގަ މި އޮންނަނީ މީހުން އުޅޭ ނޫޅޭ ގޮތް. އެއީވެސް މި ކަލްޗަރަލް ކޮންޓެކްސްޓްގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މީހުން އުޅޭ ނޫޅޭ ގޮތް، އުޅުން ހުންނަ ގޮތް، މުޖްތަމަޢުން ގަބޫލުކުރާ ގަބޫލުކުރުންތައް، އެ މުޖްތަމަޢުގެ އަގުތައް، ނޫނިއްޔާ ހީކުރުންތައް. އެމީހުން މިސާލަކަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ އަސްލު ހަގީގަތުގަ، މި އަޅުގަނޑުމެން މިސާލަކަށް މި މުޖްތަމަޢު ގަބޫލު ކުރާ ގޮތުގަ، މިސާލަކަށް ނައިޓް ލައިފް އެހާ މުހިންމެއް ނޫން. އެއީ ކަމުދާ ކަމެއް ނޫން އެއީ. ރޭގަނޑު 9:10 ޖަހާއިރު ނިދަން ވާނީ. އެއީ ގަބޫލު ކުރާ ގަބޫލު ކުރުމެއް. އަނެއްތަނެއްގަ މިސާލަކަށް މައްސަލައެއް ކޮބާ ހެއްޔޭ؟ މިސާލަކަށް 2 ޖަހާއިރު 3 ޖަހާއިރު ހޭލާ އުޅުނަސް. އެ ތަފާތުތަކެއް އެބަ އާދޭ ދެއްތޯ؟ އެ ހުންނަ ކަންތައްތައް އެއީ. ދެން ނަފްސާނީ ކަންތައްތައް. ނަފްސާނީ ހާލަތްތައް، ސައިކޮލޮޖިކަލް ކޮންޓެކްސްޓް. އެކި އެކި ހާލަތްތަކުގަ މިސާލަކަށް މުވައްޒަފުންގެ ނަފްސާނީ ހާލަތު ހުންނާނީ ވެސް އެކި ގޮތްގޮތަށް. އެކި އެކި ހާލަތްތައް ދިމާވީމާ މުވައްޒަފުންނަށް ކުރާ ނަފްސާނީ އަސަރު ތަފާތުވާނެ. މިސާލަކަށް މިއަދުގެ ހާލަތުގަ ވަރަށް ގިނަ މުވައްޒަފުންނަށް ހަގީގަތުގަ މި ނަފްސާނީ އެހީތެރިކަން ވެސް އެބަ ބޭނުންވާނެ. މިސާލަކަށް މިއަދުގެ ހާލަތުގަ މި މީހުންނާ ދިމާލަށް މި ކަލަ ރުޅިއައިސްގެން އެއްޗެހި ބުނާ ކަމަށް ވަންޏާ އެމީހުން ވަރަށް އަވަހަށް ރުޅިއައިސް ނޫނިއްޔާ އެކަމަކުން މި ދުރުވެގަންނަން މަސައްކަތް ކުރާ ތަން އަންނާނެ. އެހެންވީމަ އެކަހަލަ ވަރަށް ތަފާތު މި ހާލަތްތަކަށް ނަފްސާނީ ގޮތުން ވެސް އަންނާނެ. އެހެންވީމަ އެ ހުރިހާ ހާލަތަކަށް ރިއާޔަތް ކުރަން ޖެހޭނެޔޭ އިންސާނީ ވަސީލަތް މި މެނޭޖް ކުރާ އިރުގަ. ދެން ފިލޯސޮފިކަލް ނޫނީ ފަލްސަފާވެރިކަމުގެ ހާލަތްތައް. އޭގަ މި އޮންނަނީ ހަގީގަތުގަ މީހުން މިސާލަކަށް މި ފިލޯސަފީއަކީ އެއްކަލަ މީހުންގެ ގަބޫލުކުރުން، އެ މީހުން ގަބޫލުކުރާ ގޮތްތަކެއް، ވިސްނުން ހުންނަ ގޮތްތަކެއް. އެހެންވީމަ އެ ވިސްނުން ހުންނަ ގޮތްތަކަށް މިސާލަކަށް މި ވާހަކައަކީ މުއައްސަސާގަ އެ ތަނުގަ އޮފީހެއްގަ މަސައްކަތް ކުރާއިރުގަ އެއްކަލަ ތަންކޮޅެއް ބޮޑަށް މި ކީކޭތޯ ދަންނަވާނީ، ސަމާސާ ކުރުމާ މިކަހަލަ ކަންތަކީ އެ ވިސްނުން ހުންނަ ގޮތްތަކެއް. އެމީހުންގެ ފިލޯސަފީގަ މިސާލަކަށް ތަންކޮޅެއް މަޖާ މާހައުލެއް އޮތުން އެއީ މުހިއްމު ކަމެއް. އެކަމަކު އަނެއްބައި ތަންތާގަ އަނެއްބައި މީހުންނަކީ އެކަހަލަ މީހުންނަށް ނުވެދާނެ. ދެން މި އޮންނަނީ މުއާމަލާތު ކުރުމުގެ ނޫނީ ކޮމިއުނިކޭޝަން ހާލަތް، ކޮމިއުނިކޭޝަން ކޮންޓެކްސްޓް. އެކި އެކި ހާލަތްތަކުގަ މުއާމަލާތު ކުރެވޭ ގޮތް، މުއާމަލާތު ކުރެވޭ މިންވަރު ތަފާތުވާނެ. ދެން އަނެއްކާ ހިއްސުތަކުގަ ނޫނީ ސެންސަރީ ހާލަތު. މި އެއީ ސެންސަރީއަކީ އަސްލުގަ ހިއްސުތައް އަޅުގަނޑުމެން މި ކިޔާ އިވުމާ، ފެނުމާ، މި އަޑުއެހުމާ، ވާހަކަ ދެއްކުމާ، މި ހިއްސުތައް މީ. މިވެސް އެކި އެކި މި މީހުންނަށް ތަފާތުވާނެ، އެކި ތަންތާގަ މި ތަފާތުވެދާނެ، އެކި އެކި މުއައްސަސާތަކުގަ ތަފާތުވެދާނެ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތްތަކަށް ރިއާޔަތްކޮށް، މިސާލަކަށް ތިބިދާނެ ތަންކޮޅެއް މި ބާރަށް ވާހަކަ ދެއްކީމަ އަޑު އިވޭ މީހުން. ތަންކޮޅެއް މި އަނެއްބައި ފަހަރަށް ތިބިދާނެ އެއްކަލަ މީހުންތަކުގެ ތެރޭގަ، މުވައްޒަފުންގެ ތެރޭގަ ކޮންމެ ވާހަކައެއް ކިތަންމެ ދުރުން ވިޔަސް ވަރަށް ފަސޭހައިން އަޑުއިވޭ. މިސާލަކަށް ސިއްރުން ދެ މީހަކު މި ދެ މުވައްޒަފެއް ސިއްރުން ވާހަކައެއް ދެއްކިޔަސް އެއްކަލަ މުވައްޒަފަށް އެއްކަލަ މީހާއަށް އަޑުއިވިދާނެ. އެހެންވީމަ އެކި އެކި ހާލަތް ތަފާތޭ މި ހާލަތްތައް. އެހެންވީމަ މި ކޮންމެ ކަމަކީ ވެސް ވާހަކައަކީ މި އެކި އެކި ތަންތާގެ އެކި އެކި ހާލަތްތަކުގަ ތަފާތުވާ ކަންތައްތަކެއް. އެކަމަކު މިކަންކަމަކީ ހަގީގަތުގަ އެހެން މޮޑެލްތަކުން އެހާ ބޮޑު އިސްކަމެއް ދޭ ކަންކަމެއް ނޫނޭ. އިނގޭތޯ؟ މިކަންކަމަކީ އެހެން މޮޑެލްތަކުގަ މާބޮޑު ސަމާލުކަމެއް ދީފަ ހުންނަ ކަންތައްތަކެއް ނޫނޭ. އެހެންނަމަވެސް މި މޮޑެލްގަ މި ބުނާ ވާހަކަޔަކީ މިކަންތައްތަކަށް ރިއާޔަތް ނުކޮށް މި އިންސާނީ ވަސީލަތް މެނޭޖެއް ނުކުރެވޭނެ، ނުހިންގޭނެ. އިންސާނީ ވަސީލަތް ރަނގަޅަށް މެނޭޖް ކުރެވޭނީ، ރަނގަޅަށް ހިންގޭނީ، ރާވާ ހިންގޭނީ، މި ހުރި ކަންތައްތަކަށް ވެސް ރިއާޔަތް ކޮށްގެންނޭ. މި ކަންތައްތައް ވާހަކަޔަކީ އެކި ތަންތާގެ އެކި އެކި ހާލަތްތަކުގަ ތަފާތުވާނެ. އެހެންވީމަ އެ ތަފާތުވާ ގޮތަކަށް ރިއާޔަތްކޮށް އެ މީހުންނަށް ވާހަކަޔަކީ ގުޅޭ ގޮތަށް، އެ ހާލަތަކާ ގުޅޭ ގޮތަށޭ މި އިންސާނީ ވަސީލަތް ރާވާ ހިންގަން ޖެހޭނީ. އެހެންވީމަ އެއީ މި ދައްކާ ވާހަކަޔަކީ، މި މޮޑެލްގަ މި ބުނާ ވާހަކަޔަކީ. ސާފުވޭތޯ؟ އާދެ. އާދެ ސަރ. އާދެ. އެހެންވީމަ ތީގަ އަސްލު މިހާރު އެއްފަހަރާ ދެ މޮޑެލް ހަމަ މި ޕްރެކްޓިސް ކުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް ސަރ. އެ މައްސަލައެއް ނޫން. އެ މައްސަލައެއް ނޫން. އެއްފަހަރާ ދެ މޮޑެލް ނޫނީ ތިން މޮޑެލް ވެސް ހަމަ ބޭނުން ކުރެވިދާނެ. އެހެންނަމަވެސް މި މޮޑެލްގެ މި ބޭނުމަކީ ހަގީގަތުގަ އެއްކަލަ ނަމޫނާއެއް ދެއްތޯ؟ މިގޮތަށް މިކަން މިގޮތަށް ކުރީމައޭ ރަނގަޅުވާނެ. މި ކަހަލަ މިގޮތަށް ކުރީމައޭ ރަނގަޅުވާނެ. އެއީ މޮޑެލްގެ ބޭނުމަކީ. ކޮންމެހެން މޮޑެލްއަކީ ވާހަކައަކީ ކަން ކުރަން ޖެހޭ ގޮތެއް ނޫން. ޖެހޭ ގޮތެއް ނޫނޭ މި ދަންނަވާ ވާހަކައަކީ މަޖުބޫރު ގޮތެއް ނޫން. އެ މޮޑެލްގެ މިސާލަކަށް ވާހަކައަކީ މުއައްސަސާއާ ތަންކޮޅެއް ނުގުޅޭ ކަމެއް ހުރީ. އެހެން ވެއްޖިއްޔާ އެކަމެއް ބަދަލުކުރުމުގެ އިޚްތިޔާރު އޮންނާނެ އެ މުއައްސަސާގެ ވާހަކައަކީ އެ ހިއުމަން ރިސޯސް ބަލަހައްޓާ މީހުން. ދެން އެހެންވީމަ މި ކޮންޓެކްސްޓްތަކުގެ މި ބަދަލުވާތައް ވާހަކައަކީ އެ ވޭރިއެބަލްތަކަށް މި އަޅުގަނޑަށް މި ފެނުނީ ބަދަލުވާތައް. އެކި ކަންތައް މިދެންނެވި އެކަލަ، މިދެންނެވި ކަންކަމަކީ ނަފްސާނީ، ސައިކޮލޮޖީ، ފަލްސަފާވެރި މުއާމަލާ، މި ކަންކަމަކީ ހަގީގަތުގަ މި ބަދަލުވާ ކަންތައްތައް. އެ ބަދަލުވާ ކަންތައްތައް އެ ތަފާތުވާ މިންވަރު އެކި އެކި ތަންތަނުގަ ތަފާތުވާނެ. އެ ތަފާތުވާ މިންވަރުން އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގަ ތަފާތުކަން ގެންނަން ޖެހޭނެ. އެއް ހާލަތުގަ ބޭނުން ކުރާ މޮޑެލްއެއް އަނެއް ހާލަތުގަ ބޭނުން ނުކުރެވިދާނެ. އެހެމަ ހުރިހާ ތަނަކަށް އެއް މޮޑެލްއެއް، ހުރިހާ ހާލަތަކަށް އެއް މޮޑެލްއެއް، އެއްގޮތަކަށް ކަންތައްތައް ކުރަން ވެއްޖިއްޔާ، މި މައްސަލަތައް ކުރިމަތިވެދާނެ. އެހެންވީމަ، އެ ސިޗުއޭޝަނަށް، އެ ހާލަތަކަށް ރިއާޔަތްކޮށްފަ، މި ވާހަކަ ނިންމާ ނިންމުންތައް ނިންމީމަ ރަނގަޅުވާނެ. އެހެމަ އެއީ ކޮންޓެކްސްޗުއަލް މޮޑެލްގެ ވާހަކައަކީ، ކޮންޓެކްސްޗުއަލް މޮޑެލްއަކީ. އެމަ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ އެހެންވީމާ، މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 15 މިނެޓް. އެމަ ދެން އަދި އެބައޮތް ދެ މޮޑެލް، 5P މޮޑެލްއާ މި ޔޫރޮޕިއަން މޮޑެލްއާ. އެހެންވީމަ، 5P މޮޑެލް މިރޭ ބްރޭކަށް ފަހުގަ ކަންނޭނގެ ދެއްތަ؟ އާދެ، ފަހަރެއްގަ ނުނިމިދާނެ. އެހެން ވެއްޖިއްޔާ، 5P މޮޑެލް މިސާލަކަށް ފަށައިގެން އަޅުގަނޑުމެންނަށް މި ލަނޑެއް ލިބިދާނެ އެހެންވީމަ. މާދަމާ ރެޔަށް އެހެންވީމަ 5P މޮޑެލްއާ މި ޔޫރޮޕިއަން މޮޑެލްއާ ބާއްވަން އަޅުގަނޑު ވިސްނަނީ. އެހެންވީމަ ދެން މިހާރު އިތުރު ސުވާލެއް އެބަ އުފެދޭތޯ؟ މިހާރު މި ދިޔަ ހިސާބުން. ފުރަތަމަ ކަމަކަށް މި ރޭގަ އަޅުގަނޑުމެން ދެއްކި މިޗިގަން މޮޑެލްގެ ވާހަކަ. މިޗިގަން މޮޑެލްއަކީ އަޅުގަނޑުމެން މި ދެންނެވި ހާޑް އެޕްރޯޗެއް. ހަރުކަށި، ތަންކޮޅެއް ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް މި މެނޭޖް ކުރާ މޮޑެލްއެކޭ. އޭގަ މި އޮންނަނީ މި އެތެރެއާ ބޭރުގެ ނުފޫޒުތަކުގެ ތެރޭގަ މި، އެތެރޭގެ ނުފޫޒުތަކުގެ ތެރޭގަ މި އޮންނަނީ އެ މުއައްސަސާގެ މިޝަންއާ ސްޓްރެޓެޖީތަކާ ދެން މި އެ މުއައްސަސާއެއްގެ ހިންގުން ރޭވިފަ އޮންނަ އޮނިގަނޑާ، ހިންގުމުގެ އޮނިގަނޑާ، އެ މުއައްސަސާއެއްގެ މި އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގެ އުސޫލުތައް. މި ތިން ބަޔަކީ މި މުއައްސަސާގެ އެތެރޭގެ ކަންތައްތައް. ވާހަކައަކީ. ދެން މި އޮންނަނީ މި ބޭރުގެ ނުފޫޒުތައް. ބޭރުގަ މި ހުންނަނީ ތިން ބާވަތެއްގެ ނުފޫޒެއް، ސިޔާސީ ނުފޫޒު، އިޤްތިޞާދީ ބާރުތައް، ސަގާފީ ބާރުތައް. މި ބާރުތަކުގެ ސަބަބުން ވާހަކަ މި ހުރިހާ ބާރުތަކަކީ އަސްލު ހަގީގަތުގަ މި އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގަ އަސަރު ކުރުވާ ބާވަތް މި ބާރުތައް މި ހުންނަނީ. ދެން މީގެ ފާހަގަކޮށް މި އިންނަ މި ބުރު، މީނި ބުރެއް ދެއްތޯ؟ މި ބުރު މި އިންނަނީ ހަގީގަތުގަ މި މުއައްސަސާގެ ވަށައިގެން މި އިންނަ ބުރު، ހަގީގަތުގަ މުއައްސަސާގެ އެތެރޭގަ މި ހިނގާ ބުރެއް މި. މީގަ ފާހަގަކޮށް މި އިންނަ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، އިންސާނީ ވަސީލަތް ރާވާ ހިންގޭ ގޮތަކީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމަށް އަސަރު ކުރާ ކަމެކޭ. ކޮބާތޯ އޭގެ މާނައަކީ؟ އަޅުގަނޑުމެން މި ދަންނަވަނީ އިންސާނީ ވަސީލަތް ވާހަކައަކީ ހިއުމަން ރިސޯސް އެތަނެއްގަ މެނޭޖް ކުރެވޭ ގޮތަކީ، އެ ގޮތުގެ ސަބަބުން އެ އިންސާނީ ވަސީލަތް ޕްރެކްޓިކަލީ އެކަން ހިނގުން އެއީ ތި ވިދާޅުވަނީ ދެއްތޯ؟ އާދެ، އެ ޕްރެކްޓިކަލީ އެކަން ހިނގާ ގޮތުގެ ސަބަބުން، އެ ހިނގާ ގޮތަށް އެބަ އަސަރު ކުރުވައޭ. އެބަ އަސަރު ކުރެޔޭ، އެ ނުފޫޒު އެބަ ފޯރައޭ، އެ ހިނގާ ގޮތުގެ ސަބަބުން އެ ހިނގުމަށް. އެމަ މި ދަންނަވާ ވާހަކައަކީ، އެ އަމަލީ ގޮތުން އެކަން ކުރެވޭ އިރުގަ، އެ ކުރެވޭ ގޮތުގެ ސަބަބުން ދެން އެކަން އިތުރަށް ކުރަން، މިސާލަކަށް ބަލަމާ ހިނގާ، މި ޕްރެސިޑެންޓް، އަޅުގަނޑުމެން މި ކިޔާ ޕްރެސިޑެންޓް ވާހަކައަކީ، އެ މި އިޖުރާއަތެއް ގާއިމުވީ. މިސާލަކަށް ވަކި ހާލަތެއްގަ މީހާ މި މުވައްޒަފަކާ ދޭތެރޭގަ އަމަލު ކުރާނެ ގޮތުގެ އިޖުރާއަތެއް މި ގާއިމު ކުރެވުނީ. ވަކި މީހަކާ ދޭތެރޭ ވަކި ގޮތަކަށް ކަންތައް ކުރީމާ، އެކަމަކީ ދެން ކަންތައްތައް ކުރާއިރުގަ، މި އެ ކަމުގެ ޕްރެސިޑެންޓެއް ގޮތަކަށް ފާހަގަ ކުރެވިދާނެ ދެއްތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ މި ސޯޝަލް މީޑިއާގަ މި ލިޔުނީ މުއައްސަސާ ބެހޭ ގޮތުން. ލިޔުނީމަ އޭނަޔަށް ނަސޭހަތް ދީފަ ބެހެއްޓި. ދެން އަނެކަކު މިސާލަކަށް ސޯޝަލް މީޑިއާގަ ހަމަ އެކަހަލަ އެއްޗެކޭ ލިޔުނީ. ލިޔުނީމަ އޭނަ ކަނޑާލި. އެމަ ތަފާތެއް އެބަ ވޭ ދެއްތޯ؟ އެކަ ކުރިން މިއޮތީ އެއްކަލަ ނަސޭހަތް ދީފަ ބަހައްޓާފަ. ދެވަނަ ފަހަރަށް ކަނޑާލި. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ ދެން ތިބި އެހެން މީހުން ހަގީގަތުގަ އެ ކުރެވުނު ކަންތަކާ ދޭތެރޭގަ ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ތަފާތުވާނެ ދެއްތޯ؟ އެމީހުންގެ އެއްކަލަ މި ކީއް ދަންނަވަ އެކަމާ ދެކޮޅު ހެދުމުގެ ކަންތައްތަކެއް ވެސް ހުންނާނެ. ސަބަބަކީ ހަގީގަތުގަ ކުރިން އެ މި ކަނޑާލާފަ އިންނެ. ކުރިން މިއޮތީ އެކަލަ ޕްރެސިޑެންޓެއް ގާއިމު ކޮށްފަ. އިޖުރާއަތެއް މިއޮތީ ގާއިމު ކޮށްފަ. މިކަހަލަ ހާލަތެއްގަ ކަންތައް ކުރާނީ އަސްލުގަ އެހެން. އެހެމަ ބުނެދާނެ. ކީއްވެގެން ކަނޑާލީ؟ ކުރިން ވެސް މި ކަންތައްތައް މިހެން ދިމާވެއެއްނުހޭ. އެހެން ވެއްޖެ އެ މީ އޭނަޔާ ދޭތެރޭ ކަންތައް ކުރީ މިހެނެއްނުހޭ. އެމަ މި ދެން ވެސް ކަންތައް ކުރަން ވާނީ އެހެނެއްނުހޭ. އެމަ އެ ކަހަލަ ކަންތައްތަކެއް ދިމާވާނެ. ސާފުވޭތޯ މި ދަންނަވާ ވާހަކައެއް؟ މިހާރު ދެމީހުންނަށް ދޯ ތި އުޅެނީ ތިކަމެއް ދިމާ. އާދެ، ދެމީހުންނަށް މި އުޅެނީ. ސޯ، އެކަހަލަ ހާލަތެއްގަ ތި މެނޭޖް ކުރުމުގަ ވަރަށް މައްސަލަ ދިމާވާނެ. އާދެ. އެ ވާހަކަ. މި ސަބަބު ދައްކަން ޖެހޭނެ، ވެލިޑް ރީޒަންތަކެއް ދައްކަން ޖެހޭނެ. މިހާރު ކުރިން ފަހަރަށް ނަސޭހަތް ދީފަ ބަހައްޓާފަ، އަނެއް ދެވަނަ ފަހަރަށް ހަމަ ސޭމް މިސްޓޭކް، މިހާރު ހަމަ އެ މިސްޓޭކް ކުރީމަ ހަމަ މި ވަޒީފާއިން ކަނޑާލާފަ ކަމަށް ވެއްޖެ ހިއުމަން ރިސޯސް މެނޭޖަރ ވަރަށް މި ސުވާލުތައް އަންނާނެ. މެނޭޖް ކުރަން ވަރަށް ދަތިވާނެ. އާދެ. އެހެންވީމަ އެ އަސަރު އެބަ ކުރޭ ނޫންތޯ؟ އެ ހިނގޭ ގޮތަކުން ކަންތައްތައް ކުރެވޭ ގޮތަށް، އެ މީހުންނާ ދޭތެރޭގަ އަމަލު ކުރެވޭ ގޮތުގެ ސަބަބުން އެ މީހުންނާ ދޭތެރޭ އަމަލު މި ވާހަކައެއް ވަކި ގޮތަކަށް ކަންތައް ކުރުމަށް އެބަ އަސަރު ކުރޭ ދެއްތޯ؟ އެ ވާހަކަ މި ސޯ، ގިނަ ފަހަރަށް އެހެން ވެދާނެ ކަންނޭ. ގިނަ ފަހަރަށް މިހާރު ބޭރުން މި އަންނަނީ ނޫންތޯ ޕްރެޝަރތަކެއް. ދެން ޕޮލިޓިކަލް ފޯސަސް، އިކޮނޮމިކް ފޯސަސް. މި ތެރެއިން ކޮންމެސް އެއް ފޯސެއްގެ ބާރު ވެސް ހަމަ ފޯރި ކަމަށް ވެދާނެ ސޯ. އެގްޒެކްޓްލީ. މި މޮޑެލްގަ މި ބުނާ ވާހަކަޔަކީ، އެ މި ފޯސަސްތަކަކީ ހަގީގަތުގަ މި ބާރުތަކަކީ މި ކަންތައްތަކަށް އެބަ އަސަރު ކުރުވައޭ މީގެ ސަބަބުން. މި ޕޮލިޓިކަލް މިސާލަކަށް މި ސިޔާސީ ބާރުވެރި ބާރުހުރި މީހެއްގެ ސަބަބުން މި އެއްކަލަ ދެވަނަ މީހާ ވަކިކޮށްލި. ސިޔާސީ ބާރުހުރި މީހެއްގެ ސަބަބުން ދެވަނަ މީހާ ވަކިކޮށްލި. ވަކިކޮށްލީމަ އެކަމުގެ ސަބަބުން އެއްކަލަ އެތާގެ ހިއުމަން ރިސޯސް މެނޭޖް ކުރުމަށް އެބަ ދަތިތަކެއް ކުރިމަތިވޭ ދެއްތޯ؟ އެބަ ކަންތައްތަކެއް މެދުވެރިވޭ. އެ ކަމުގެ ސަބަބުން އެ މި ހިއުމަން ރިސޯސް މެނޭޖް ކުރުމަށް އެބަ މި އަސަރުތަކެއް އެބަ ކުރޭ. އެހެން ވެއްޖިއްޔާ އެ ހިއުމަން ރިސޯސް މެނޭޖް ކުރަން އަސަރު ކުރާ ކަމަށް ވަންޏާ އެއްކަލަ މި އެ މުއައްސަސާ ހިންގުމުގެ އޮނިގަނޑަށް އެބަ އަސަރު ކުރޭ. އެހެން ވެއްޖިއްޔާ އެކަމުގެ ސަބަބުން އެއްކަލަ ސްޓްރެޓެޖީތަކަށް ނޫނިއްޔާ އެމީހުން ބޭނުންވާ ލަނޑުދަނޑިތައް ހާސިލު ކުރުމަށް އެބަ އަސަރުތައް ކުރޭ. އެ އަސަރުތައް އެ ލަނޑުދަނޑިތަކަށް އަސަރު ކުރާ ކަމަށް ވަންޏާ ހަމަ އެއްކަލަ އަނެއްކާވެސް ހަމަ ހިއުމަން ރިސޯސް މެނޭޖް ކުރުމަށްޓަކާ އެ ކުރާ ކަންތައްތަކަށް އޭގެ އަސަރުތަކެއް އެބަ އާދޭ. އެމަ މި ހިއުމަން ރިސޯސް މެނޭޖް ކުރުމަކީ މި ހުރިހާ ކަމެއްގެ މެދުގަ ހުންނަ ކަމެކޭ. މި ހުރިހާ ކަމަކުން އަސަރު ކުރާ ކަމެކޭ. އެއީ މީތި އަންނާނެ މިގޮތަށް ވެސް. މި ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ސަބަބުން މިޝަން އެންޑް ސްޓްރެޓެޖީއަށް ވެސް އަސަރު ކުރާނެ. މި އަނެއްކާ ވާހަކައަކީ އޯގަނައިޒޭޝަން ސްޓްރަކްޗަރ، މި މުއައްސަސާގެ ހިންގުން އޮނިގަނޑު އޮންނަ ގޮތުގެ ސަބަބުން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓަށް ވެސް އަސަރު ކުރާނެ. މި މިޝަން އެންޑް ސްޓްރެޓެޖީ، އެ މުއައްސަސާއެއް ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކުގެ ސަބަބުން ހަގީގަތުގަ އެ މުއައްސަސާއެއްގެ އޮނިގަނޑަށް، ރާވާ ހިންގުމުގެ އޮނިގަނޑަށް ތަފާތުތަކެއް އަންނާނެ، އެ އަސަރުތަކެއް ކުރާނެ. އެ އަސަރު ކުރަނީ އެގޮތަށް. މިސާލަކަށް ބަލަމާ ހިނގާ އިކޮނޮމިކް ފެކްޓަރސް. މިސާލަކަށް މީހުންގެ މި އާމްދަނީ ތަންކޮޅެއް ދަތި. މީހުންނަށް ލިބޭ އާމްދަނީ މަދުވެއްޖިއްޔާ، މިސާލަކަށް އެއްޗިހި ވިއްކާ މި ވިޔަފާރިއެއް މި. އެއްޗިހި ވިއްކައިގެން އާމްދަނީ ހޯދައިގެން އުޅޭ ވިޔަފާރި. އެހެންކަމަށް ވަންޏާ މީހުންގެ މި އިޤްތިޞާދީ ހާލަތު ތަންކޮޅެއް ދަށްވެއްޖިއްޔާ، މި މީހުންނަށް އެކަމުގެ އަސަރު، މި މުއައްސަސާއިން އެކަމުގެ އަސަރު ވަރަށް ބޮޑު ކުރާނެ. އެހެންކަމަށް ވަންޏާ އެމީހުންގެ ސްޓްރެޓެޖީއަށް ވެސް އެބަ ބަދަލުތަކެއް ގެންނަން ޖެހޭ. އެމީހުންގެ މި މުވައްޒަފުން ގެންގުޅޭ ގޮތަށް ވެސް ބަދަލުތަކެއް ގެންނަން ޖެހޭ. އެމީހުންގެ ހިންގުމުގެ އޮނިގަނޑު ރޭވިފަ އޮންނަ ގޮތާ އެ ކަންތައްތަކަށް ވެސް ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހޭ. އެ މީގެ ބުނާ ވާހަކައެއް. ސާފުވޭތޯ؟ މި އަސްލުގަ ރޭގަ ދެއްކި ވާހަކަ، މި ވާހަކައަކީ މި ކޮންމެސް ވަރަކަށް މި ރިކޯލް ކޮށްލުމެއް މި. ސޯ އަސްލު ތީގެ ތީނަ ތިން ބައި މި ދެންނެވި މިޝަން އެންޑް ސްޓްރެޓެޖީއާ ދެން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަރ. މި ތިން އަނެއް ބަޔަކީ ވެސް ހަމަ އެއްބައި އަނެއްބަޔާ ގުޅިފަ އޮންނަ ކަމެއް. އާދެ، އެއްބަޔަކަށް އަސަރު ކުރިޔަސް އެ ހުރިހާ އަނެއް ދެބަޔަށް ވެސް އޭގެ އަސަރު ކުރާނެ. ކުރާނެ، ކުރާނެ. ކުރާނެ. އެމަ މި ތިންބައި ވަގެ، މި ތިންބައިގެ ސަބަބުން އެއްކަލަ މި މުވައްޒަފުން ގެންގުޅޭ ގޮތަށް އަސަރު ކުރާނީ. މުވައްޒަފުން ގެންގުޅުމަށް ހިއުމަން ރިސޯސް މެނޭޖް ކުރުމަށް އަސްލުގަ އަސަރު ކުރަނީ ހަގީގަތުގަ މި ތިންބައިގެ ސަބަބުން. މި ތިންބަޔަކީ އެއްބައިން އަނެއްބަޔަށް ވެސް އަސަރު ކުރާނެ. އިންޓަރިލޭޓެޑް ކަންތައްތަކެއް މި ހުންނަނީ. އެމަ އެއީ މި އިންޓަރިލޭޓެޑް ކަންތައްތަކޭ މި ދަންނަވާ ވާހަކަ އެކައްޗަކުން އަނެކެއްޗަކަށް އަސަރު ކުރާނެ، އަނެކެއްޗަކުން ގުޅި ލާމެހިފަ ހުންނަ ކަންތައްތަކެއް މި ހުންނަނީ. އެހެންވީމަ އާދެ. އަނެކެއްޗަކީ ކޯޗެއް ސާ؟ ކޯޗެކޭތޯ؟ އަނެކެއްޗަކީ ކޯޗެކޭ؟ އަނެކެއްޗަކީ. އާދެ. އަނެކެއްޗަކީ. އަނެކެއްޗަކީ އޭތި. އެކަތި ނޫން އަނެކެތި ދެއްތޯ ދެން އޮންނާނެ. އެކަތި ނޫނިއްޔާ ދެން އޮންނާނެ އަނެކެތި. އެ ނޫންތަ އަނެކެއްޗަކީ؟ އާދެ. އެ ދެވަނަ. އާދެ. ދެވަނައެއް ނޫނީ ތިންވަނައެއް އޮންނަ އޭތި. އެހެންވީމާ، ސުވާލެއް އެބައޮތްތޯ؟ އިތުރު ސުވާލެއް، އިތުރު ވާހަކައެއް؟ އާދެ. ތި ސްލައިޑްތައް ލިބޭނެތޯ މާދަމާ އަޅުގަނޑުމެންނަށް؟ އާދެ، އިރާދަކުރެއްވިއްޔާ ލިބޭނެ. ސޯ، މިރެއަށް މި ނިމުނީތޯ؟ މިރޭ އެހެންވީމާ މި ނިންމާލާނީ. އަދި އަނެއް ގުރޫޕް އެސައިންމަންޓް ކިހިނެއްތޯ؟ ގުރޫޕް އެސައިންމަންޓް. ގުރޫޕް އެސައިންމަންޓްގެ ގުރޫޕް ހަދަން ވީ ދެއްތޯ؟ އެހެންވީމާ މިހާރު އަޅުގަނޑަށް ފެންނަނީ ހަގީގަތުގަ މި ފައިނަލް ގުރޫޕް ހަދާނީ އަޅުގަނޑު އިނގޭތޯ؟ އެހެންނަމަވެސް މި ތިބޭފުޅުންގެ މި ގުރޫޕް މި ހަދަން ބޭނުންވާ ކޮންމެސް ގޮތްތަކެއް، ކުރީރޭ މަހްމޫދު ވިދާޅުވިއޭނު ކުޅުދުއްފުށީ ބެޗް ދެ ގުރޫޕަށް، އަނެއް ބެޗް ދެ ގުރޫޕަށް، ހަތަރު ގުރޫޕެއް ހަދާނެ. އާދެ. އެހެންވީމާ މަހްމޫދު ވިދާޅުވި ދޯ؟ އާދެ. މި ކުޅުދުއްފުށީ ބެޗް ދެ ގުރޫޕަށް، މި އަނެއް މި މާލޭ ބެޗް ދެ ގުރޫޕަށް. މާލޭ ބެޗޭ މި ކިޔަނީ މުޅި ރާއްޖޭގެ އެހެން ހިސާބުތަކުން ވެސް ހިމެނޭ ގޮތަށް ދެއްތޯ؟ މީގެ ހިމެނޭ ކަންނޭނގެ، އެބަ ހިމެނޭ ކަންނޭނގެ އެކި ރަށްރަށުން ގަ ތިއްބެވި ބޭފުޅުން ދެއްތޯ؟ އެބަ ތިއްބެވިތޯ؟ އާދެ. އެހެންވީމާ މި ހަމަ ކުޅުދުއްފުށި ބެޗް ހިމެނޭ ގޮތަށް. ކުޅުދުއްފުށި ބެޗްގަ ހިމެނޭ ދެއްތޯ އެގޮތަށް؟ އެހެންވީމަ ހަދަންވީ ގޮތަކީ އަސްލުގަ މިކަލަ މި ކުޅުދުއްފުށި ބެޗުގަ ވެސް މި ވައިބަ ގުރޫޕުގަ މި އަޅުގަނޑުމެން މި ކުޅެން ގޮއްސަ، ފުޓްބޯޅަ ކުޅެން ގޮއްސަ މި ޓީމު ބަހަނީ ނޫންތޯ؟ އެގޮތަށް އަސްލުގަ މީހުން ނަގައިގެން މި ބެހިލަންވީ. އެ ދެ ގުރޫޕަށް ބެހިލީމާ ދެން ފައިނަލް ކުރާނީ އަޅުގަނޑު މިސާލަކަށް. އިނގޭތޯ؟ އެހެން ހަދާނީ. އެހެންވީމާ ތިން ދުވަސް އަޅުގަނޑު މި ދެނީ އެކަން ކުރަން. މިހާރު މި ފުރަތަމަ އެސައިންމަންޓުގެ މި ހިމެނޭ މޮޑެލްތަކަކީ އަސްލުގެ ފުރަތަމަ އެސައިންމަންޓުގެ މި ބައި. އެމަ މިހާރު މިއޮތީ ތިން މޮޑެލް މިރޭ ނިމިފަ. އެހެންވީމާ އެސައިންމަންޓް ހަދަން ދެން ފަށަންވީ. ނިމުނީމެއްނު ފެށޭނެ. ނިމުނީމޭ. މިހާރު މޮޑެލް ނިމުނީމެއްނު. މިހާރު ފެށޭނެ. އޭގަ އޮންނާނެ މަދުވެގެން ތިން މޮޑެލްގެ ވާހަކަ. މަދުވެގެން ތިން މޮޑެލް އަޅާ ކިޔުން އޮންނާނެ. ދެން މީގަ އެސައިންމަންޓް ހަދާއިރުގަ ހަގީގަތުގަ ކޮންމެހެން މީގަ ކިޔާދޭ މޮޑެލްތައް މީ ހިމެނުން ލާޒިމެއް ނޫން. އޭގެ އިތުރަށްވެސް، މީގެ އިތުރަށްވެސް އެހެން މޮޑެލްތައް ވެސް ހުންނާނެ. މިސާލަކަށް އެއިޓް ބޮކްސް މޮޑެލް ކަހަލަ މޮޑެލްތައް ހުންނާނެ. އެހެންވީމަ އެ މޮޑެލްތައް ވެސް ހަމަ އަޅާ ކީދާނެ، އެއިން މޮޑެލްއެއް ވެސް ނެގިދާނެ. އެ ވެސް ހަމަ މާ މި ޕްރޮމިނެންޓް ހަމަ ރަނގަޅު މި ވާހަކަ ހަމަ ކީކޭތޯ ދަންނަވާނީ، މީހުން ބަލައިގަންނަ، މި މުއައްސަސާތަކުން މި ބަލައިގަނެފަ ހުންނަ މޮޑެލްތައް އެބަ ހުރޭ. މީ ނޫނަސް، މި ފަސް މޮޑެލް ނޫނަސް އެބަ ހުއްޓޭ ބައިވަރު މޮޑެލްތައް. އެހެންވީމަ އެ މޮޑެލްތައް އޭގެ ތެރެއިން ވެސް މޮޑެލް ނެގިދާނެ އަޅާ ކިޔާއިރު. އިނގޭތޯ؟ ސާފުވޭތޯ؟ އެހެންތަ ވަނީ؟ އަޅުގަނޑު އަދި މިތަނިން މި ފަހެއްޗެއް މި އާވަންޖެހޭ. ނޫން، ނޫން، ނޫން. އޭގަ އަސްލުގަ ހަމައެކަނި މި ފަހެއްޗެއް ނޫން. މި ފަހެއްތި މި ކިޔާދެނީ އަސްލު ހަގީގަތުގަ މި ވާހަކަޔަކީ މި މޮޑެލްއަކީ ކޮބައިކަމާ، މޮޑެލް މި ހުންނަނީ ކިހިނެއް ތަރުތީބު ކުރެވިފަ ކަމާ، އެ ކަންތައްތައް އަސްލުގަ މި މައިގަނޑު މި ކިޔާދިނުމުގަ މައިގަނޑު މަޤްޞަދަކީ އެއީ. އެމަ މީއްޗި އެނގުނީމަ ހަގީގަތުގަ ދެން އެނގޭނެ އެހެން މޮޑެލްތައް މިސާލަކަށް ކިޔާލައިގެން ކިޔޭ މީހުން ބޭފުޅުންނަށް އެ ނަގައިގަންނަ ފަސޭހަވާނެ ދެއްތޯ؟ އެހެންނަމަވެސް މި ފަސް މޮޑެލް މިސާލަކަށް މިއޮތީ. ދެން އަޅުގަނޑު ތިން މޮޑެލްއޭ ބުނެފަ އޮންނާނެ ހަގީގަތުގަ. މި ފަސް މޮޑެލްގެ ތެރެއިން ތިން މޮޑެލް ފަސޭހަވާނެތާ ނަގަން. ދެން އެ ބޭފުޅަކަށް ފަސޭހަވާ ގޮތަކަށް ހެދީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ވިސްނާ މީގެ ތެރެއިން ނެތި ހާވަން ކަމަށް. މައްސަލައެއް ނޫން. އެއީކީވެސް މައްސަލައެއް ނޫން. އެއްޗެހި ހެވިދާނެ ދެއްތޯ؟ އާދެ. މި އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މި ކަނޑައެޅިގެން ވަކިން މީގެ ތެރެއިން ފަސް މި ތިނެތި ނަގާ ރެކޭ ނޫނޭ. އެ ނެގިދާނެ ހަމަ. އެހެން މޮޑެލްއެއް ވެސް ބޭނުން ކުރެވިދާނެ، އެ މައްސަލައެއް ނޫނޭ. އެހެން މޮޑެލްއެއް ބޭނުން ކުރުމަކުންނެއް އެޔަކުން މައްސަލައެއް ނުޖެހޭނެ. އިނގޭތޯ؟ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު މި ބާރުވެސް އަޅާ ކަމެއް، ހިތްވަރުވެސް ދޭ ކަމެއް އެހެން މޮޑެލްއެއް މިސާލަކަށް އަޅާ ކިޔަން ބޭނުން ކޮށްލުން. އެ ހިތްވަރުވެސް ދޭން. އެހެންނަމަވެސް އެ ކަމަކު މިސާލަކަށް އެ މާކުހަކަށް ލިބޭ މާކުހަކަށް އަސަރެއް ނުކުރާނެ. އެ މާކުހަށް އަސަރު ކުރާނީ އެ ލިޔާ އެއްޗަކުން. އިނގޭތޯ؟ އެ ލިޔާ އެއްޗެއްގެ މި އާދެ. އަނެއް މި އެސައިންމަންޓް ސުވާލުގަ މި އިންނަނީ އަނެއް ތިން މޮޑެލް އަޅާ ކިޔުން ދެއްތޯ؟ އާދެ. އަނެއް އެކަމަކު އަނެއް މި ރުބްރިކްގަ އަނެއް މާކްސް ދިނުމުގަ އެންމެ އަނެއް ފުލް މާކްސް ހޯދަންޏާމުން އެބަ އިނދޭ ހަތަރު މޮޑެލް އަޅާ ކިޔަން. އެހެންތޯ؟ ތީ އެހެންވީމާ މީ ތި އޮޅުމެއް ތީ. އެހެންވީމަ އެތަންކޮޅު ބަދަލުކޮށްލާ ތިން މޮޑެލްއަށް. އަޅާ ކިޔަން ތިން މޮޑެލް، ހަތަރު މޮޑެލް. އާދެ. މައްސަލައެއް ނެތް. އެހެންވީމާ،